อนรับญาติโยมที่มีจิตศรัทธามาร่วมสร้างบุญ ดูลิเกโขนหนังโปรดยั้งคิด มองชีวิตคนเล่นเช่นโขนหนัง บางครั้งสุขทุกข์รุมสุมประดัง ไม่กี่ครั้งก็ลาลับกลับเข้าโลง ตื่นเจ๊าขึ้นมาแล้วก็ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเสี้ยง กำยองล้านนามีมาแต่ไท้ ลูกหลานอย่าได้ลืมลา ถ้าเฮาบ่ฮักลืมอู้ลืมจ๋า แล้วใผไหนจาจักมาสืบถ้อย ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย ขอความเจริญในธรรม เจริญปอน มายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชน นักศีลนักบุญคุณดีตังหลายเนาะ บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำใจ๊ยิ่ง ป้อน้อยป้อหนาน ป้อจ๋ารย์ลามวัด นักปราชญ์บัณฑิตตังหลายเนาะ ตี้เปิ้นได้เปิดวิทยุเนาะ ฟังกั๋น ในยามเจ๊าค่ำของคืนวันนี้ใก้แจ้ง รายก๋านสัพเพเหระปกิณกะขอนลุงใก้แจ้ง ซึ่งก็ฮับผิดชอบบริหารเวลา ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปบมาปะกับป้อออกแม่ออกศรัทธา แถมวันนึ่ง วันนี้เป๋นวันเสาร์ ก็จะมีก๋านทำกิจกรรมเน่อ จะมีก๋านโยงขันแก้วตังสาม โยงขันสุมานะ โยงข้าวบาตร โยงข้าวพระเจ้าอี้นะ ไหว้พระฮับศีลนะ เฮาจะจ๋ำลองยกวัดมาบ้านเน่อ วันนี้นะ ป้อออกศรัทธาตังหลาย ตี้เปิ้นบ่ได้ไปวัดไปวามาแต่หึงอ่ะ วันนี้เฮาก็เอาบุญมาจู เอากำมาจูเถิงบ้านเถิงจองเนาะ ได้ว่าติดต๋ามตวยกั๋นไป เปื้อบ่หื้อลืมกำนะ กำอะหยังมันมีหมดอะ กำต่างๆ นานา กำอาราธนา กำโอกาส กำหยังต่างๆ มันจะมีกำ แม้แต่ตุ๊เจ้าจะเตสน์ธรรมยังอาศัยปู่จ๋ารย์อะ กั๋นปู่จ๋ารย์ได้อาราธนากะโลมะนี่ก็บ่ได้ว่าอี้นะเนาะ ศรัทธาญาติโยมตังหลาย เฮาต้องปึงปาอาศัยซึ่งกั๋นและกั๋นไป ก่อนตี้ตุ๊ลุงจะได้เอิ้นเอ่ยไปตังสถานีวิทยุตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาฟังกั๋นเถิงจ้องเถิงบ้านนะ หลายคืนตวยกั๋นต๋อนเจ๊า ตุ๊ลุงก็จะนำไหว้พระสวดมนต์เป๋นเบื้องต้นกั๋นเน่อ พร้อมกั๋นแล้วก็กราบหนึ่ง กราบสอง กราบสาม อิมินา สะการะนะ พุทธัง อภิปูชยามะ อิมินา สะการะนะ ธัมมัง อภิปูชยามะ อิมินา สะการะนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุตติตัง ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวา ทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธาญาติโยมตังหลาย โอ้ สมัครไปหน่อยเจ้า สุดท้ายนี่ ตุ๊ลุงก็ได้สวดมนต์ไปปิ๊นเบื้องต้นแล้วเนาะ ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋านจุ่งดลบันดาลมา ปกป้องคุ้มครองฮักษายังวัดวาอาราม ข่วงแก้วตังสาม ปกป้องฮักษาครูบาอาจ๋ารย์ พระสงฆ์องค์สังฆเจ้า สามเณรเจ้าตังหลาย อยู่วัดอยู่วา ปฏิบัติปัดกวาด ปฏิบัติต๋ามน้ำธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้า ได้เผยแผ่สัจธรรมกำสอนนะ อยู่เมตต๋าพาลุม อยู่เป๋นเนื้อนาบุญ ศรัทธาได้มาทำบุญสักการะปู๋จากราบไหว้เนาะ ป้อออกแม่ออกศรัทธา ป้อหลวงแม่หลวงก็ขอหื้อมีอายุหมั้นยืนยาว มีสุขภาพพลานามัยสมบูรณ์แข็งแรงเน่อหลวงเน่อ ขอปิ๊นก๋ำลังจิตก๋ำลังใจ๋หื้อกับอี่ป้ออี่แม่ ตี้เปิ้นเดินเหินไปไหนมาไหนบ่ได้ นอนติดตั่งติดเตียง ก็ขอเอาวิทยุปิ๊นกู้ปิ๊นกีมเน่อหลวงเน่อ ฟังน้ำฟังธรรมไป ฟังตี้ปิ๊นมังคละปิ๊นมงคล วันนี้ปิ๊นวันเสาร์ เสาร์ห้า บ่ดู วันนี้เสาร์ห้านะหลวงนะ เสาร์ห้าหยังตุ๊ ก็วันตี้ 5 แล้วปิ๊นวันเสาร์ศักดิ์สิทธิ์เน่อวันนี้นะ วันนี้ศักดิ์สิทธิ์แต๊ๆ อุดมมงคลละเลิกเนาะ วันนี้ศรัทธาญาติโยมตังหลาย มีกิจก๋านงานหลายวัดหลายวา กำเดียวก็ค่อยมาประกาศบอกเอิ้นกั๋นเนาะ ก่อนอื่น ก่อนอื่นนั้นนะ ศรัทธาญาติโยม ก่อนขอปิ๊นก๋ำลังใจ๋หื้อกับป้อออกศรัทธา แล้วก็ขออำนวยอวยโจคหื้อศรัทธาลูกหลานตานเต้า จะไปนอกบ้านนอกจอง ขับรถขับลา มีสติก่อนสตาร์ท ก็ไปสู่จุดหมายปลายทางโดยสวัสดิภาพโดยปลอดภัยเนาะ ทำมาก้าขาย ก้าขายไล่ลอง ก้าแม่นขายหมาน หิมาก้าขึ้นไปประกอบกิจก๋านงานใดๆ ไปติดต่อธุรกิจใดๆ ก็ขอหื้อประสบความสำเร็จเน่อ เอาแล้ว ต่อไปจะเอิ้นเอ่ยไปตังสถานีวิทยุนะ ในคลื่นเครือข่าย คลื่นเครือข่ายคลื่นสีขาว ตี้เปิ้นฮับสัญญาณรายก๋านธรรมะ ช่วงเวลาตั้งแต่ตี 3 เถิง 5 โมง 2 ชั่วโมงต่อจากนี้ไป ศรัทธา ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา คลื่นพระ เดี๋ยวตุ๊ลุงมาขีดสลัมไปวาง เปิ้นผิดกู้เตื้อนะ คลื่นศึกษา นี่เปิ้นพิมพ์มาเนี่ยเนาะ คลื่นศึกษาพระพุทธศาสนาและวัฒนธรรม ของวัดฝายหินเน่อ ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ ของเมตตาบารมีธรรม อาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ นะฮะ องค์ข้าหลวงในเมืองเน่อ ฟังกั๋นไป ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝางนะ ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อสาวา FM 100.25 เมกะเฮิรตซ์เน่อ โดยเมตตาธรรมหลวงป้อพระครูสุจิตานุรักษ์ หลวงป้อใหญ่เจ้าคณะอำเภอฝาง ขอบคุณตุ๊ปีเจริญ โชติธัมโม ตุ๊ปีอมรเทพ อุปสันโต ตุ๊ปีโจ้ ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก อำเภอจอมตองเน่อ FM 98.75 เมกะเฮิรตซ์ โดยเมตตาธรรมอาจารย์พระครูวาปีวรมณิต พระอาจารย์ชวลิต ชัยวังโส ขอบคุณสถานีวิทยุมนต์เสียงธรรมจากอำเภอแม่แจ่มนะ วัดบุพาราม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เจ้าคณะอำเภอแม่แจ่มเนอะ ขอบคุณพระปลัดอุทัยตึงสองอุทัยตวย ขอบคุณสถานีวิทยุเน็กนิวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านโจ๋ง ต๋ำบลทุ่งกว๋าว ห้างหุ้นส่วนจ๋ำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปางเนอะ ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอดนะ FM 90.75 เมกะเฮิรตซ์เนอะ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจีนะเนอะ ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปาง ขอบคุณ มจร สถานีวิทยุ มจร หรือว่า มหาวิทยาลัยสงฆ์นครลำปาง วัดบุญญาวาสวิหาร FM 106.50 เมกะเฮิรตซ์เนอะ แล้วก็น่านฟ้าเรดิโอนะ ตึงหมดตึงเสี้ยงนี่ก็เปิ้นเป๋นสถานีคลื่นบุญเนอะ ก็เกี่ยวข้องเอาสัญญาณรายก๋านตั้งแต่ทรงเจ้านี่ไปสู่ต้านผู้ฟังตางบ้านตางจองเนาะ ถ้ามีเปิ้นเฮาก็บ่ได้ยินได้ฟังกั๋น ก็เปิ้นก้องสัญญาณไปนะ ตุ๊ลุงจะอู้ดีปานใด ครูบาอาจ๋ารย์จะอู้ดีปานใดก็ต๋าม ตึกห้องสี่เหลี่ยมเนอะ มาตึงพดผิวอ่ะ ฉะนั้นญาติโยมตังหลายต้องขอบคุณสถานีคลื่นบุญเปิ้นเนอะ คลื่นบุญเปิ้นนะ โอ้ ออนไลน์รายก๋านสดตั้งแต่เวลาตี 3 เนี่ยเป๋นต้นไปเนาะ จ๋นเถิงปู้นน่ะเข้านอนปู้นน่ะลงเนอะ มันสัตว์ตี้ไหนก็ฟังตี้หั้นน่ะเนาะ สุสูสัง ลภเต ปัญญัง ฟังโดยดีย่อมเกิดปัญญา ปัญญาเกิดจากก๋านฟังนะ ก๋านฟังนี่ได้ก๋ำไรนักนะ แต่ได้ลงทุนหน่อย มีเอาหูฟังจดจ่ออย่างเดียว แต่ก๋านฟังนี่ เฮาฟังวิทยุได้ก๋านได้งานอยู่นะ เย็บผักหักร้อย หยิบจักรไปก็ดี สุมไฟนึ่งข้าวไป หูจดจ่อฟังไป ได้ก๋านอยู่เนอะ แต่ถ้าเฮาดูเฟซดูไลน์นั่นน่ะ ต๋าจดจ่องอยู่จอโทรศัพท์ ได้ก๋านได้งานน่ะเนาะ ฉะนั้นก็อยู่ไปฟังไป ศรัทธาญาติโยมตังหลาย ในรายก๋านตุ๊ลุงนี่มันตื่นเจ๊าลุกเจ๊า เป๋นรายก๋านวัดใจ๋ กั๋นเปิ้นตื่นมาก็ได้ฟังอ่ะ เอ้ยนะ กั๋นเปิดผ่อนะ กั๋นตื่นก็หลับ เพราะว่ามันเวลาสักหมอกตี 2 ตี 3 เนี่ยนะ อาหารต๋าแต๊ๆ กะลงเนาะ หลับไปวอยๆ นี่ มอเอี่ยหลับโมนนะ แล้วยิ่งว่าวันยามหนาวซ้ำมันหลับดีนะ ยามหนาวนี่ เมื่อคืนจะยืนยาวกว่าเมื่อวันเนอะ ศรัทธาเนอะ แล้วก็มันค่ำโวยนะ เนาะ ตะวันมันจะเตียวจ่าย เปิ้นว่าตะวันอ้อมข้าวนี่นะเนาะ ศรัทธาเนาะ ส่วงบ่าเดี่ยวนี้ก็ปุโตมอทึดๆ ทัดๆ เนอะ ไก่เดินจี เดินยีปิงนี่นะ ฟังบ่าทบก็มอตึงๆ ตั้งๆ โอ้ ตั้งแต่ปลดล็อกนี่นะ รัฐบาลเปิ้นปลดล็อกนี่ โอ้ มีกิ๋นมีตานตี้หั้นตี้นี่ คนนักคนหลาย ศรัทธาญาติโยมตังหลาย ต๋ามตุ๊ลุงไปนี่นักเฮกู้ตี้หอ ตานกฐิน 300 วัดโปรสุมาเด้อ ซ้อนตี๋นปอมไถ่ คนมาเป๋นเลินหมื่นนะ ศรัทธาญาติโยมนะ เปิ้นหิวโหย เปิ้นโหยหามาเมินเนาะ ได้ 2-3 ปี๋ ปี๋นี้เปิ้นเปิด บ่ว่าจะเป๋นก๋านงานวัดใดก็ต๋าม คนหลวงคนหลายเนอะ ศรัทธาเนอะ กิ๋นไปตานไป ปี้น้องบ้านใก้บ้านไก๋ก็มาจุมกิ๋นจุมตานกั๋น เปิ้นไปหาเฮา เฮาไปหาเปิ้นนี่กะนะ เปื้อความว่าเป๋นว่าแลกเปลี่ยนสถานตี้ แลกเปลี่ยนความฮู้กั๋นนี่นะ ตุ๊ลุงก็ขอไหว้สาบารมีธรรมครูบาอาจ๋ารย์ตี้เคารพนับถือนะ หลายต๋นหลายองค์นะ เอิ้นไปตางในเมตตาบารมีธรรม อาจ๋ารย์ต้านพระครูไพศาลปริยัติกิจ ด็อกเตอร์นะ อันนี้เปิ้นเป๋นเจ้าคณะต๋ำบลป่าซาง วัดป่าซางงามเนาะ ตี้ตุ๊ลุงเคารพนับถือไหว้สานะครับเนาะ บารมีธรรม แล้วก็เมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูสุคนธศีลวิมล เจ้าคณะต๋ำบลตาตุ่ม เจ้าอาวาสวัดป่าตองคันธารามนะ ตี้เคารพนับถือและปุณนำกำเนาะ ได้ปะกั๋นแต่หึงอะเมินอะ ยังอยู่ในใจ๋เสมอในเมตตาธรรมอาจ๋ารย์ต้านพระครูพิสารวุฒิคุณ ตุ๊ลุงเกษมวัดหนองสร้อย หนองสร้อยนี่อยู่ปู๊นนะ เขตต๋ำบลมะกอก อำเภอป่าซางเนาะ ศรัทธา แต่ครูบาอาจ๋ารย์ตี้เคารพนับถือหลายตุ๊นหลายก้อนะ เดี๋ยวตุ๊ลุงก็จะได้เอากิจกรรม เสร็จสิ้นกิจกรรมไหว้พระฮับศีลเรียบร้อย ก็จะเอาธรรม วันนี้ถ้ามีธรรมก็ฮะ มันจะบ่เต้นน่ะเนาะ อาจจะเป๋นนิทงนิทานเกร็ดความฮู้พ่องอี้กั๋นเนาะ บริหารเวลาครบ 2 ชั่วโมงนะ หื้อศรัทธาญาติโยมได้ฟังได้ยินกั๋นนะเนาะ แล้วก็จะได้ประกาศข่าวสารงานบุญโตยอี้กั๋นเนาะ ข่าวสารงานบุญตี้ยังค้างๆ กั๋น มันหมดวันตี้ 5 ตี้ 6 เนี่ย บ่ต้องเป่งลึ่งเนาะ ศรัทธาเนาะ งานมันค่อนนะ โอ้ย เสียดาย ใค่แยกลางนะ ต๋อนนั้นก็มาหา ต๋อนนี้ก็มาหานะ แต่ว่าปรากฏว่าไปบ่ได้นะ ก็คือว่ามันติดตี้หั้นตี้นี่โตยอี้กั๋นเนาะ ก็คืนแล้วนี่ก็ปิ๊กมาโตยหลวงพ่อก็ปอเดิ็กเหมือนกั๋นนะ ไปไหนตุ๊ ปู๊นไปคันธวาสทุ่งปุย ไปวัดทุ่งปุย เปิ้นไปสวดมนต์ตันเจริญพระพุทธมนต์กั๋นนะ เปิ้นก็จะมีงานกฐินพระราชทานวันเนี้ยเนาะ แต่ว่าเนี่ยเปิ้นก็แห่สมณรูปปั้นรูปเหมือนของครูบาเจ้าอินทร์ อินโท ครูบาบุญปัน ปัญโญ อี้กะนะ รอเป๋นเลขศูนย์ได้ศูนย์โล เลขศูนย์หนึ่ง คือแล้วเปิ้นก็อบรมสมโภช จะเจริญพระพุทธมนต์กั๋นนี่กะ สรงน้ำธาตุโตย เป๋นงานนั้น ตึงสองงานเนาะ ตึงคณะศรัทธาทุ่งปุยโตย โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูสุคนบุญญากร เจ้าคณะต๋ำบลสันติสุข เจ้าอาวาสวัดคันธวาสทุ่งปุย และพร้อมด้วยคณะศรัทธา แล้วก็เทศบาลด้วยเนาะ เทศบาลเปิ้นก็มามอบปัจจัยถึง 20,000 บาท โอ้ ปอดี ศรัทธาญาติโยมเนาะ ในท่านนายกว่าที่ร้อยเอกบรรพต วิหกเหิน นี่นะ พร้อมกับเทศบาล เจ้าหน้าตี้มากั๋นหลายเนาะ เอาละ ศรัทธาญาติโยม ต๋อนนี้ไป เปื้อบ่หื้อเป๋นก๋านเสียเวล่ำเวลานักไปกว่านี้เนาะ ก็เดี๋ยวก็เฮาก็มาว่ากั๋นแถม จะทำกิจกรรมกั๋นเน่อ ศรัทธาเน่อ ตั้งอกตั้งใจ๋เนาะ สมมุติว่าเฮาไปวัดนี่นะหลวงนะ เฮาไปวัดเดี๋ยวนี้ก็เปิ้นก็ล้างปู๋จาน แต่เอาละจะโยงขันแก้วตังสาม โยงเข้าบาตรกั๋นเนี่ยกั๋นเนาะ น้อมจิตน้อมใจ๋เน่อ ในกิจกรรมวันเสาร์วันนี้นะ 7 วันนี่ก็มาว่ากั๋นอีกกำนึ่ง อ้าว พร้อมแล้วเน่อ ว่าพร้อมกั๋นบ่เลย โยงขันแก้วตังสามพร้อมกั๋นเลยเน่อ Namāmi buddhaṃ guṇasāgarantaṃ, namāmi dhammaṃ munirājadesitaṃ, namāmi saṅghaṃ munirājasāvakaṃ. Accayo no bhante accagamā yathā pare yathā mūḷhe yathā akusale ye mayaṃ buddhadhammasaṅghasaṅkhātesu ratane atīte vā paccuppanne vā āvi vā yadi vā raho vā kāyena vā vācāya vā manasā vā pamādaṃ vā agāravaṃ vā akāsimhā disvā yathādhammaṃ paṭikaroma tesaṃ no bhante buddhādiratanattayaṃ anukampaṃ upādāya accayaṃ accayato paṭiggaṇhatu khamantu สัพพัง โทสัง อะยะติง สังวะริสสะมานะ ปุณเณวัง กะริสสะมะ สัญจิจะ โทสัง อะสัญจิจะ โทสัง สัพพัง โทสัง ขะมันตุโน เอาแล้ว จบไปอย่างนี้แล้ว ลุงเอ้ย เอา ต่อไปเฮาก็จะได้สูมาเข้าภิกขาหารเน่อ ว่าพร้อมกั๋นไปเลย นะมามิ ตุปะบุพพาราชาทาเน โอทานะภิกขาหาราทาเน สหปริวาราทาเน วะระทักขิณาเย กายะทวาเร วจีทวาเร มโนทวาเร สัญจิจะ ปะมาเทนะวา อะสัญจิจะ ปะมาเทนะวา กายะกัมเมนะวา วจีกัมเมนะวา มโนกัมเมนะวา อตีตะโทสัง ปัจจุปันนะโทสัง สัพพังโทสัง ขะมันตุโน ทุติยัมปิ ตติยัมปิ นะมามิ ตุปะบุพพาราชาทาเน โอทานะภิกขาหาราทาเน สหปริวาราทาเน วะระทักขิณาเย กายะทวาเร วจีทวาเร มโนทวาเร สัญจิจะ ปะมาเทนะวา อะสัญจิจะ ปะมาเทนะวา กายะกัมเมนะวา วจีกัมเมนะวา มโนกัมเมนะวา อตีตะโทสัง ปัจจุปันนะโทสัง สัพพังโทสัง ขะมันตุโน แล้วไปแถมอย่างนั่นละลุงเอ้ย ตั้งใจ๋กั๋นหน่อยเน่อ เอาต่อไป โยงเข้าพระเจ้าเน่อ อิมัง โอทานะปิณฑาทานัง ติระตานานัง สักกัจจัง เตมะ ปูเจมะ ทุติยัมปิ อิมัง โอทานะปิณฑาทานัง ติระตานานัง สักกัจจัง เตมะ ปูเจมะ ตติยัมปิ อิมัง โอทานะปิณฑาทานัง ติระตานานัง สักกัจจัง เตมะ ปูเจมะ ทีฆะรัตตัง หิตายะ สุขายะ ยะวะ นิพพานายะ สังวัตตันตุโน เอาแล้ว จบไปแถมอย่างนึ่งแล้วลุงเอ้ย ปู่หลาม ปู่หลาม ในกำเราตังลุ่มเขาบ่ได้ยินไหนนะ ศรัทธาเฮาตังหลาย ต่อไปก็โยงเข้าบาตรเน่อ ปู่หลามเอิ้นไปแล้วเนาะ สาธุ โอกาสะ โอทานะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุโน นิจจัง โอทานะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุโน นิจจัง โอทานะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุโน นิจจัง เอาแล้ว ศรัทธาญาติโยมตังหลาย กำต่างๆ ก็มีเปงเต้าอี้ ต่อนี้ไป เฮาลุก ลุก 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 ลุกไปไหนปู่จ๋ารย์ ก็ลุกไปตั้งแถวเน่อ จะใส่บาตรกั๋นแล้ว ไปตั้งแถวปู๊นน่ะ โฮงหลวงครูบาปู๊นเน่อ นะ ป้อจายเตวบุตรอยู่แถวหน้า แม่ญิงเตวดาอยู่แถวหลัง แน่ แล้วก็ปากั๋นถอดแคปถอดเกิบไปเน่อ ใผมีหมวกก็ถอดกุ๊บ ใผซุบแคปก็ถอดรองเท้า เอา ภาชนะข้าวลุนบาตร ขะโยม ขะโยม ไม่น่าหมด แก้ว คำ ม้าม จู๊ข้า ละอ่อนหมู่นี้สูไปไหน โอ้ย ไปนั่งกุ่มงุ่มกั๋นอยู่หั้นเนาะ ไปมากดไลก์กดลาวอะ กดไลก์กั๋นเนาะ เอา ปากั๋นเซาะหากะ กะละมังถังเปียะ จ้วยกั๋น จ้วยกั๋น อ้าว แล้ว อ้าว ปู่หลาม เอาสวยไปนี่ มนต์ตุ๊ลุงทาเขาลุกมา ตุ๊ลุงทา เอาละเน่อ ต๋อนนี้ตั้งอกตั้งใจ๋เน่อ โลงเน่อ โอ้ย วันนี้คนมานักมาหลาย ตึงจายตึงญิงเนาะ โอ้ เอา วันนี้เปิ้นตุ๊ดกั๋นมาหลายปี๋ วันนี้คนหลาย หอ เข้าพรรษาปี๋นี้คนหลายเน่อ ต้าน สจ. ก็มา ต้านนายกก็มา รองนายก ป้อหลวงชมรม กำนัน ผู้ใหญ่บ้าน ผอ. เปิ้นก็มานี่ ป้อน้อย ป้อหนาน ป้อจ๋าน ละวัด ไผบ่ขาดสักคน อยู่กั๋นระยะห่างหน่อยเน่อ เอากะละมังทั้งเป๊พร้อมแล้วเนาะ โยงเข้าติดโหติดเก๊าเนาะ ลำเปิงว่า ข้าวของข้าพเจ้า ขาวดังดอกบัว ยกขึ้นเหนือหัว ถวายแด่พระสงฆ์ จิตใจจำนง ตรงต่อพระนิพพาน ขอให้ถึงเมืองแก้ว ขอให้แคล้วบ่วงมาร ขอให้ทันศาสนาพระศรีอารย์ในอนาคตกาลโน้นเทอญ สาธุ เอาละเน่อ ต๋อนนี้ตุ๊ลุงทาเขาเตียวแล้วเน่อ เดินแล้ว เดินแล้วนะ ศรัทธาตังหลาย เปื้อความเป๋นก๋านเคารพต่อครูบาอาจ๋ารย์ตี้เดินด้วยเท้าเปล่า ถอดแคปไปเน่อ สุโขโหมะ สุโขโหมะ ไปใจ๋ๆ เน่อ จะไปอู้กั๋นเงียบนะครับ โอ้ เข้าลุ้นบาตร เข้าลุ้น เปื้ออาทิตย์ตุ๊ลุงทาเปียะ มีไหน ขะโยม ขะโยม โอ้ เข้าใจ๋ เข้าใจ๋นะ ถอกเข้าใส่กระสอบก้านี่ ถอกเข้าใส่กะละมังทั้งเป๊กว่าประกบเลย ประกบเลย คนมาหลาย ตุ๊เจ้าพระนายมีหน่อยเดียว มันสมดุลกั๋นอะ เอา ใส่เข้าบาตรกั๋นไป เตียวไปจ๋นสุดป๋ายนะ โอ้ ใค่นักใต้ไปเน่อ นักตางหัวหน่อยเน่อ ตางใต้นี่ลูกหล้าโคฮอมอะดู โอ้ ไปบาตรสองบาตรก็เต็มบาตรแล้ว ในเมื่อว่าครูบาอาจ๋ารย์รับบาตรมาเป๋นตี้เรียบร้อยนะ ขึ้นอยู่บนแตนสังนั่งเป๋นตี้เรียบร้อยละ ศรัทธาเฮาเข้ามาในศาลาวิหารเน่อ อ้าว ใผตี้เข้าตี้มือก็ล้างตี้ก๊อกหั้นก็ได้ ริมกิ๋นหื้อก็ได้ บ่เป๋นหยังเน่อ เข้ามาตางในจะไปนั่งผิดตี้นะ กั๋นนั่งผิดตี้มันสลุงมันปัดกั๋นนะ ศรัทธาเนาะ เฮานั่งตี้ไหนตี้หั้นเน่อ ปี๋หลายน้องนัก วันนี้เฮาจะได้เริ่มเน่อ จะได้เริ่มทำพิธีแล้ว สงบกั๋นเน่อ ระงับฮับปากเน่อ ต่อไปน้อมจิตน้อมใจ๋ เบนหน้ามาตางพระประธานในวิหารศาลาปี้เน่อ ต่อนี้ไปก็จะได้เริ่มพิธีละนะ โอ้ วันนี้ต้าน ผอ. เฮามาเนาะ เฮาจะได้เจริญปอน อาจจะได้ขอต้าน ผอ. มาเป๋นประธานในก๋านจุดเตียนธูปปู๋จาพระรัตนตรัยนะ เอาปู่ลาม ปู่ลาม จุดเตียนชนวนตั้งมั่นไว้ก่อนเนาะ เอาละเน่อ ศรัทธาเฮาเน่อ น้อมจิตน้อมใจ๋เน่อ เจริญ ขอเจิญต้าน ผอ. โฮงเฮนเฮา ได้เป๋นประธานในก๋านจุดเตียนธูปปู๋จาพระรัตนตรัย ทุกท่านประนมมือเน่อ ในเมื่อว่าต้าน ผอ. โฮงเฮนเฮาจุดเตียนธูปปู๋จาพระรัตนตรัยเป๋นตี้เรียบร้อย ผู้จ้วย ผู้จ้วย เกณฑ์ขันศีลหื้ออันตุ๊ลุงทากำนะ เอาละเนาะ เมื่อทุกอย่างเรียบร้อย ปู่จ๋ารย์ว่าไปเลย มันหล้าแล้ว ไฟไหม้หลงเข้าต้อมแตนเหมือนขา เปิ้นจะไปก๋านกั๋นอยู่ เออ เอาเลยนะ เอาละเนาะ ต่อนี้ไปเน่อ ศรัทธาญาติโยมตังหลาย อี่ป้ออี่แม่เขาตั้งอกตั้งใจ๋กั๋นนี่เอาแต๊นะ เฮาจะได้อาราธนาศีล แล้วก็ฮับศีลกั๋นเป๋นลำดับต่อไปเน่อ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะคะมะนัง นิฏฐิตัง ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย สาธุ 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 เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปันศีลไปเป๋นตี้เรียบร้อย ฮักษาไว้ดีๆ นะโลงเน่อ ไปเสียมันหาย ถ้ามันหายก็บ่เป๋นหยัง เสาร์หน้าตุ๊ลุงก็มาปันแถมอันนั้นเนาะ เป๋นธรรมดา ฮักษาไว้ ศีลเป๋นอาภรณ์ตี้งดงามเน่อ ศรัทธา ถ้าใผมีศีลนี่นะ ผู้นั้นจะมีสุข มีความสุขตลอดปี๋ ตลอดวัน ตลอดเดือนเน่อ ถ้าว่าเฮามีศีลเนี่ย อยู่ร้อนฮ้อนตุ๊กข์เน่อ ศรัทธาเนาะ นะ ฉะนั้นมีศีลห้าประดับจิตประดับใจ๋ไปนะ เอาละ ต๋อนนี้ไป ศรัทธาญาติโยมตังหลาย ขอนิมนต์ตุ๊ลุงทาสวดอันนี้กำลอ สวดหยังอะมะ ก็สวดอันเนี้ย สวดนกยูงอะ พญานกยูงทองอะ ได้กะ ได้กะ เอา ต๋อนนี้ไปจะได้สวดพญานกยูงทองเน่อโลงเน่อ พญานกยูงทองเนี่ย เปิ้นจะไปออกสอดลาหากิ๋นในเถื่อนในป่านี่นะ เปิ้นจะต้องสวดบทนี้เน่อ ศรัทธาเน่อ โมหปริตรเนี่ย หรือว่าบทสวดอุเตอเปเนี่ยนะ ตุ๊ลุงจะว่าไปก่อนเน่อ ศรัทธาเน่อ อุเตตะยัญจักขุมา เอกะราชา หะริสสะวัณโณ ปะฐะวิปะภาโส ตัง ตัง นะมัสสามิ หะริสสะวัณณัง ปะฐะวิปะภาสัง ตะยัสสะ กุตตา วิหาเรมุ ทิวะสัง เย พรหมะนา เวทะกุ สัพพะธัมเม เต เม นะโม เต จะ มัง ปะละยันตุ นะมะตุ พุทธานัง นะมะตุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมัง โส ปะริตตัง กัตวา โมโร จะระติ เอสะนา อะเปตะยัญจักขุมา เอกะราชา หะริสสะวัณโณ ปะฐะวิปะภาโส ตัง ตัง นะมัสสามิ หะริสสะวัณณัง ปะฐะวิปะภาสัง ตะยัสสะ กุตตา วิหาเรมุ รัตติง เย พรหมะนา เวทะกุ สัพพะธัมเม เต เม นะโม เต จะ มัง ปะละยันตุ นะมะตุ พุทธานัง นะมะตุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมัง โส ปะริตตัง กัตวา โมโร วาสะมะกัปปะยิติ โมระปะริตตัง เอาแล้ว สวดโมหปริตรพญานกยูงทองจบลงไป ศรัทธาญาติโยมตังหลายนะ ไปตี้ไหนตังใดก็ต๋าม วันนี้ตลอดทั้งวัน ไปเหนือไปใต้ ขึ้นใต้ล่องเหนือจะใดก็ต๋าม ขอหื้อเดินทางแคล้วคลาดปลอดภัยนะ บ่มีอุปสรรคอันใด ตลอดเถิงจะไปติดต่อประสานงานต่างๆ ขอมีผลสำเร็จเน่อนะ และเดินทางแคล้วคลาดปลอดภัย ต๋อนนี้ไปจะไหว้กุนโลมเน่อหลวงเน่อ ไหว้กุนโลมน่ะ กุนหยังต่างๆ มันมีกุนหมดอะนะ ข้าวมีกุน น้ำมีกุน แดดมีกุน ฝุ่นมีกุน มีกุนกู้อย่างนะ ฉะนั้นเดี๋ยวว่าพร้อมกั๋นไปเลยเน่อ สาธุ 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 ข้าขอยกมือ 10 นิ้วขึ้นตั้งหว่างคิ้วไก่เก๊าเกศา ผู้ข้าตังหลายก็ขอนมัสก๋านคุณพระปิตามี 21 คุณพระมารดามี 12 คุณพระแม่โพสพมี 39 คุณพระพุทธเจ้า 56 คุณพระธรรมเจ้า 38 คุณพระสังฆเจ้า 14 คุณพระอาจารย์ คุณอาจารย์ 10 คุณกรรมฐานแปด คุณไฟมีหก คุณลมมีเจ็ด คุณแม่ธรณีมี 21 คุณพระคงคามี 12 คุณอักขระ 33 คุณศีลห้ามี 11 คุณศีลแปดมี 12 คุณอักขระ 33 คุณศีลห้า คุณศีลแปดมี 12 คุณศีล 10 มี 21 คุณจตุปาริสุทธศีลมี 27 คุณอักขระ คุณอรหันตา คือมรรคสี่ผลสี่นิพพานนึ่ง รวมเป๋นเก้า คุณอัสสะสะวะปัสสะสานิสาวาสะอัสสะ คุณพระวิหาร 84,000 หลัง คุณพระมหาเจดีย์เจ้า มี 84,000 ดวง ผู้ข้าตังหลายก็ขออาราธนาคุณตังหลายเหล่านี้จุ่งได้มาเป๋นสร้อยประดับสำหรับก๋ายอันประเสริฐ เมื่อผู้ข้าเจ้าตังหลายได้ดับจิตเสี้ยงจีวิตในสังขาร ปี๋ใดเดือนใดวันใดยามใดคืนใดดังอั้นก็ดี ผู้ข้าตังหลายก็ขออาราธนาคุณเจ้าตังหลาย จงมาเปิดประตู๋พระนิพพานคือเวียงแก้วแก่ผู้ข้าตังหลายแด่เต๊อะ นิพพานะปัจจโย โหนตุ โน นิจจัง นิพพานัง ปะระมัง สุขัง เอาแล้ว ไหว้คุณโลมเนาะ ก็เรียบร้อยไป ต่อไปหยังแหมตุ๊ แผ่เมตต๋าเนาะ กำนี้นะ จะแผ่เมตต๋าแล้วก็อิตังยังกิญจิเป๋นลำดับต่อไป ก๋านแผ่เมตต๋านี่ก่อนจะแผ่หื้อสรรพสัตว์ตังหลาย เฮาแผ่หื้อตั๋วเก่าเฮาก่อนเนาะ แผ่หื้อตั๋วเองก่อน ว่าพร้อมกั๋นไปเลย อะหัง สุขิโต โหมิ ขอให้ข้าพเจ้ามีความสุข นิททุกโข โหมิ ปราศจากความทุกข์ อเวโร โหมิ ปราศจากเวร อัพยาปัชโฌ โหมิ ปราศจากอุปสรรคอันตรายทั้งปวง อนีโฆ โหมิ ปราศจากความทุกข์กายทุกข์ใจ สุขีอัตตานัง ปริหารามิ มีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด นี่ อันนี้เป๋นแผ่เมตต๋านะ เป๋นแผ่เมตต๋าหื้อตั๋วเอง ต่อไปแผ่เมตต๋าหื้อสรรพสัตว์ตังหลายน้อยใหญ่เนาะ นะ ว่าพร้อมกั๋นไปเลย สัพเพสัตตา สัตว์ทั้งหลายที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น อเวรา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรแก่กันและกันเลย อัพยาปัชฌา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้เบียดเบียนซึ่งกันและกันเลย อนีฆา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีความทุกข์กายทุกข์ใจเลย สุขีอัตตานัง ปริหารันตุ จงมีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด เอาแล้ว อันนี้เป๋นอันกำแผ่เมตตาเน่อเนาะ เอาต่อไปเอาเป๋นไทยอะไรทำไมหน่อยนะเนาะ ศรัทธานะ ข้าพเจ้าขอตั้งจิตอุทิศผลบุญกุศลนี้ไปให้ไพศาล ถึงบิดามารดา ครูอาจารย์ ทั้งลูกหลานญาติมิตรสนิทกัน คนเคยรักเคยชังแต่ครั้งไหน ขอให้ได้ในกุศลผลของฉัน ทั้งเจ้ากรรมนายเวรเทพเทวัญ ขอให้ท่านได้กุศลผลนี้เทอญ เอาแล้ว ศรัทธาญาติโยมตังหลายนะ ก๋านตี้ว่าเฮาได้ว่ากำต่างๆ เนาะ ตั้งแต่โยงเข้าบาตรกำสังต่างๆ ตังหลายเนี่ย ศรัทธาญาติโยม มันเป๋นก๋านตี้ว่าย้อนความจ๋ำเฮาด้วยเนาะ ต่อไปเอาเป๋นเมืองกำนะ ศรัทธา เอาเป๋นเมืองคือ จะได้สวดแผ่เมตตาเน่อ แบบปื้นเมืองเน่อ อย่างกิ๋นจี้นะ เอาเกมน้ำยาตวยเน่อ ในอันนี้นะ อิตัง ทานะกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อิตัง สีลกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อิตัง ภาวนากัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง ยังกิญจิ กุสลัง กัตตะปัง กัมมัง สัพเพหิ กะเตหิ กะตัง ปุญญัง โน อนุโมทันตุ สุนันตุ โภนโต เย เตวา อัสมิง ฐาเน อธิกาตา ทีฆายุกา สัตตา โหนตุ สัพพะสัตตา สุขี อัตตานัง ปะริหารันตุ มาตาปิตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อัญญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ นักขัตตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ เตวา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อาจาริยุปัชฌายา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพพะสัมปัตติโย สมิชฌันตุ โว เอาแล้ว ว่าตวยแตนเนี่ย หลวงใค่โวยไปอะ ปู่จ๋ารย์เอาไว้ว่าโวยอะ ต่อไปเฮาจะได้วันตาพระเจ้าหลวงโขงแก้วอาราม ตึงไม้สาลีมหาโพธิ์ทิ้งหมดละเนาะ วันตามิ พุทธัง สัพพะเม โตสัง ขะมะทะเม ภันเต วันตามิ ธัมมัง สัพพะเม โตสัง ขะมะทะเม ภันเต วันตามิ สังฆัง สัพพังเม โตสัง ขะมะทะเม ภันเต วันตามิ คารุอุปัชฌาจาริเย สัพพังเม โตสัง ขะมะทะเม ภันเต วันตามิ กัมมัฏฐานัง สัพพังเม โตสัง ขะมะทะเม ภันเต วันตามิ อารัมเม ปัตตสีมายัง สัพพังเม โตสัง ขะมะทะเม ภันเต วันตามิ เจติยัง สัพพัง สัพพะฐาเนสุ ปะระติฏฐิตา สะรีระธาตุ มหาโพธิง พุทธรูปัง สักการัง สัตตานาคะโลเก เทวะโลเก พรหมะโลเก จมปูทิเป ลังกาทิเป สะรีระธาตุโย เกสาธาตุโย อะระหันตาธาตุโย เจติยัง คันธกุฏิง จตุรสีติสหัสเส ธัมมขันเต สัพเพสังปาทะ เจติยัง อะหัง วันทามิ สัพพะโส วันตาหลวงจบไปแล้ว ต่อไปบิ่นหน้ามาตางครูบาอาจ๋ารย์ เมตุลุงทาปิ่นเกล้า เอาจะได้สุมาคารวะครูบาอาจ๋ารย์เน่อ หมอบลงเน่อ ว่าวันตาน้อยพร้อมกั๋นไปเลย วันตามิ ภันเต สัพพัง อะปะราธัง ขะมะถะ เม ภันเต มะยะ กะตัง ปุญญัง สามินา อะนุโมทิตัพพัง สามินา กะตัง ปุญญัง ไมหัง ทาทัพพัง สาธุ สาธุ อะนุโมทามิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ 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 เอาแล้ว ศรัทธาญาติโยมตังหลาย กิจกรรมก็จบลงไป จะมีประจ๋ำทุกวันเสาร์ วันเสาร์เฮาก็มาฮับศีลฮับปอนกั๋นอีกกำนึ่งเอกอะเนาะ เป๋นก๋านยกวัดมาบ้าน โทนความจ๋ำเน่อโลงเน่อ เป๋นก๋านโทนกำต่างๆ มันจะลืมไปอี้นา ของบ่กิ๋นมันฮู้เน่า ของบ่เล่ามันฮู้ลืม เหมือนกับสวดโยโกฮ้องเนี่ย ศรัทธาอย่าลงละลอด สละสะไลอี้นา สละสะไลห้ำสูตรโยอี้นา วิ่งเข้าตำราหมดอะ ฮิจะลืมนี่ อันจะลืมไปนะ ศรัทธาญาติโยมตังหลาย ฉะนั้น ตุ๊ลุงก็หันว่า เออ แต่ละอี่ป้อหลวงอี่แม่หลวงเขาบ่ได้ไปวัดไปวามาแต่หึงอ่ะ ไปก็ได้อยู่นะ จ้วยลูกหลานบ่หื้อไปอ่ะ กั๋วไปตกไปต๋าว ก็แต๊กั๋นเนาะ แต่มาเป๋นก๋านเขาได้มาเนาะ เออ ก็อยู่ตังบ้านตังจองก็ฟังเอาเนาะ คลื่นสถานีวิทยุบุญ คลื่นบุญต่างๆ นะ ตุ๊ลุงก็จะได้เป๋นตั๋วแทนมากู้เสาร์ กู้เสาร์เนาะโยมเนาะ ทุกวันเสาร์ วันนี้ก็เป๋นเสาร์ห้านี่ศรัทธาเนาะ มงคลอย่างยิ่งเนาะ ญาติโยมตังหลาย ใผจะเฮนกาถ่องกาถาก็เสาร์ห้า มันเป๋นอย่างอั้นตุ๊ ก็วันตี้ 5 วันนี้เป๋นวันเสาร์ด้วยนะ เนี่ย อาทิตย์ห้านี่เปิ้นจะว่ากั๋นเนาะ คันว่าเสาร์ห้าเนี่ย หนังเปิ้นยังมีเนี่ย สมัยยุคสมบัติเมธานีอะ เสาร์ห้านะ วันนี้นะ วันมงคล ฉะนั้นวันนี้ก็วันตี้ 5 แล้วเป๋นวันเสาร์ตวย วันนี้วันพูกเนี่ย ก๋านงานตังวัดตังวาเนี่ย แต่ละวัด โอ้ย หนักหลาย ก็เดี๋ยวก็ค่อยประกาศข่าวสารงานบุญกั๋นต่อไปเนาะ ขอบคุณแม่จันทร์ฟอง ทิพย์ธาราเนาะ ทิพย์ธารา เปิ้นอยู่บ้านทุ่งปุยใต้ เปิ้นก็แจ้งความจำนงคืนแล้วนี่ ตุ๊ลุงก็ไปร่วมงานจ่วยงานตี้วัดคันธวาสทุ่งปุยนะ เปิ้นมีก๋านเจริญพระพุทธมนต์ แล้วก็สมโภชนะ องค์สมณะรูปเหมือนหลวงปู่ รูปปั้นของหลวงปู่ตังสอง ครูบาอินทร์ อินโท หลวงปู่ครูบาบุญปัน ปัญโญ อีกอะนะ เปิ้นหล่อ แล้วก็วันนี้เปิ้นก็จะมีก๋านตอดกฐิน โดยกฐินก็พระราชทานก่อนนะ นะ แม่จันทร์ฟอง ทิพย์ธารา ทิพย์ธารา ทุ่งปุยใต้ ก็ทำบุญ อี่แม่ฟังตุ๊ตึงวันนะ ขอทำบุญตวยเลาะนะ ก็เลยทำบุญอุทิศบุญกุศล แผ่ผายใยบุญไปหาจิตตดวงวิญญาณของป้อปันนะ ป้อปันแม่ดานี่นะ ทิพย์ธารานะ ก็ขออนุโมทนาเนี่ยแม่เด้อ ฟังน้ำฟังธรรม เออ วันนี้มันแตนเตธรรมเนาะ เวลามันหน่อย กิจกรรมมันหนักเนาะ เดี๋ยวจะเล่านิทานสองสามเรื่องก่อนนะ ก๋าข่าวสารงานบุญวันนี้วันพูกก็มีหลายตวยนะ นะ แล้วก็ขอบคุณในเมตตาบารมีธรรมหลวงป้อต้านพระครูสุคนธ์บุญญากร เจ้าคณะตำบลสันติสุข เจ้าอาวาสวัดคันธวาสทุ่งปุยนะ แล้วก็ขอบคุณอาจ๋ารย์ต้านพระมหาชาญชัยธรรมเมธี ปท 9 ปริญญาธรรม 9 ประโยคนะ ต้านมหาเปิ้นปิ๊นกั๋นเอง ถวายก๋านต้อนฮับตุ๊ลุงจาดีเน่อ ไหว้สาบารมีธรรมนะครับเนาะ ปท 9 แล้วก็ตุ๊ลุงศักดิ์ตวย ตุ๊ลุงศักดิ์เปิ้นบอกว่า วัดตึงวัดอะตุ๊ลุงนะ มีตุ๊เจ้าต๋นเดียวอะ คือผมอะ นี่เนาะ เออ เจ้าอาวาสก็เป๋นพระครูเอ๋ ต้านอาจ๋ารย์ก็เป๋นมหา มีตุ๊ลุงต๋นเดียวเป๋นตุ๊ เปิ้นก็ว่าเป๋นเกมตลกได้นะ แล้วก็ขอบคุณเครื่องเสียงตวยเน่อ อ้ายสุทัศน์นะฮะ อ้ายสุทัศน์ หรือว่ากู้ภัย 55 อ้ายสุทัศน์ก็เอาเครื่องเสียงมาจ้วยจ้ะ เปิ้นก็เอาเครื่องเสียงมาจ้วยนะ แล้วก็ขอบคุณป้อหลวงพลจากมงคลทุ่งแป้งตวย เอาเครื่องเสียงมาจ้วย เครื่องเสียงเปิ้นดังนะ วันนี้นี่เป๋นวันกฐินพระราชทาน คนจะนักจะหลาย ตังในโฮ่ในเวงในวังเนาะ เปิ้นมาตวยนะ เอาละ ต๋อนนี้ไป ศรัทธาญาติโยมเอานี่มาไหว้กั๋นเน่อ หยังอันนี้ เป๋นวันเล็กวันน้อยเนาะ จะว่าเถิงอบายมุข อันนี้เป๋นนวโกวาท หนังสือนวโกวาท ฉบับมาตรฐานนักธรรมชั้นตรี อบายมุขคือปากทางแห่งความฉิบหายสี่อย่างเน่อ ญาติโยม มีหยังพ่อง หนึ่ง เป๋นนักเลงนะ ความเป๋นนักเลงผู้หญิง สอง ความเป๋นนักเลงไอ้อือสุรา สาม ความเป๋นนักเลงการพนัน สี่ ความเป๋นนักเลงคบคนชั่วเป๋นมิตร เนี่ย ความคบคนชั่วเป๋นมิตร โต้ษสี่ประก๋านนี่ ญาติโยมตังหลายนะ เปิ้นว่าไม่ควรประกอบ นี่ เปิ้นว่าข้อตี้นึ่งนั่นน่ะโยม ความมัวเมาในหญิงไม่มีจำกัดนี่นะ จนกระทั่งหญิงแพศยาก็ยังคบค้านะ หญิงค้าประเวณีนี่เหรอ บ่ฮู้จักยับยั้งชั่งใจ๋ เรียกว่าความเป๋นนักเลงผู้หญิง นี่ อันนี้ข้อตี้นึ่งนะ ศรัทธาญาติโยมตังหลาย แล้วข้อตี้สอง มัวเมาในการดื่ม จ๋นว่าติดงอมแงม นี่ เรียกว่าความเป๋นนักเลงสุรา สาม มัวเมาในการพนัน เรียกว่าความเป๋นนักเลงการพนัน นี่ สี่ การคบคนสี่ประเภทนี่นะ สี่จ๋ำพวก การคบคนสี่จ๋ำพวกนี้ก็คือ หนึ่ง คนปอกลอก เปิ้นว่าคนปอกลอก คนดีแต่พูด คนหัวประจบ คนชักชวนไปในทางฉิบหาย เรียกว่าคบคนชั่วเป๋นมิตร อบายมุขตังสี่นี้เป๋นหนตางแห่งทางฉิบหาย แก่สมบัติแล้วก็จื้อเสียง แม้กระทั่งว่าบ่ครบสี่ก็ต๋ามนะ เพียงข้อใดข้อนึ่งก็เสื่อมเสียได้แล้ว แน่ จบลงไปซะละนะ อันนี้นวโกวาทเอามาเล่าวันละนิดวันละหน่อยนะ เอา ต๋อนนี้ไปเอานี่มาว่า เอานิทานก่อนเนาะ เอานิทานก่อน มันมีหลายอย่างนะ ก็เดี๋ยวก่อนในมือถือก็จะมีข้อเกร็ดความฮู้เล็กๆ น้อยๆ เนาะ เอาอันนี้ก่อน เอาสองสหายก่อนเนาะ อันนี้เป๋นนิทานอีสปนะ แต่มันมีคติเตือนอกเตือนใจ๋นะลูกเนาะ อันนี้ก๋านคบคนเหมือนกั๋นนะ ก๋านคบคนเหมือนกั๋น สองสหายสองคน สหายสองคนกับหมีอะนะ หมีก็คือสัตว์ตี้มันอยู่ในป่า สัตว์ตี้ดุร้าย หมีนี่นะ ถ้าว่ามันจะฆ่าคนนี่นะ มันคบเฮานะ มันจะฉีกปากว่ะ มันจะฉีกปากนะ มาหื้ออั้น เพราะว่าก็ไม้ตุ่นแต๊ตุ่นวานี่ เฮาก็เขี้ยว เฮาก็จัดคุ้มนี่ มันยังคบบ่ปุดอะ คนนี่เขี้ยวหน่อยเดียวนี่ คบก็ไม้ปิ้นตุ่น เต้าเล่าตะโกนปุดได้ มันใค่หันเขี้ยวอะนะ ตี้จริงเนี่ยเปิ้นจะเอาเขี้ยวคบ เปิ้นเอาเลอสติน อันนี้ก็เป๋นอันความหมายคนเฒ่า คนเฒ่าบ่าเก่าเล่าหื้อฟัง แล้วก็ทำไมเสือสิงห์ หมีเนี่ยมันถึงฆ่าคน มันถึงฆ่าคนตี้แกล้งต๋าย ลองฟังผ่อนะลุงเนาะ เปิ้นว่ามีสองสหายเดินตางท่องเที่ยวโดยกั๋น จุนมาเถิงในป่าแห่งนึ่งว่ะนะ ป่าไม้นี่ก็เป๋นป่าไม้สี่เหล้าเก่ากำ เป๋นป่าไม้เลิกเดิกหนาเน่อ มีสัตว์สิ่งหิ่งห้อย มีวอกกางนางนี เสือหมีผีป่านะ ทันใดนั้นเองนะ ก็มีหมีตั๋วนึ่งไล่กวดมานะ ไล่กวดคือไล่มาติดๆ อะ ไล่มาติดๆ เขาก็ สองสหายก็แล่น แล่นก็คือวิ่งนะ ไปตางหน้าปุดโต้ มาดูใส่เก้มาแล้ว เอาตางหน้าเป๋นไปติ๊กๆ ไอ้คนตังหน้านั้นก็ฉวยโอกาสเกาะเข้ากิ่งไม้ลุยลายขึ้นไปบนเก๊าไม้ บนโหนขึ้นเก๊าไม้อยู่บนเก๊าไม้ แล้วก็เอาใบไม้มาปกปิดร่างก๋าย เปื้อว่าซ่อนตั๋วนะ หลบบ่หื้อหมีหันว่า แล้วก็สหายแหมคนนึ่งนี่ วิ่งไปข้างหลังน่ะ มันอยู่ตังหลังโน้นเนาะ พอดีมันก็ว่ามันหกไปก็บ่มีจุดตี้จะซ่อนตั๋ว เอ้ย เจ้าหมูเฮาขึ้นเก๊าไม้ไปแล้ว เฮาบ่มีตี้ซ่อนตั๋ว มันจึงหมอบราบลงกับปื้น แล้วก็คลุกใบหน้าลงกับฝุ่น เปื้อแกล้งต๋ายว่ะ แหม มันก็แกล้งต๋ายเนาะ เมื่อว่าหมีไล่มาติดต๋ามมาเถิง มันก็จึงเอาจมูก เอาฮูดังมันน่ะ ดมฟุดฟิด ฟุดฟิดว่ะนะ ดมคนตี้อันมันแกล้งต๋ายนะ แล้วก็ฟุดฟิด ฟุดฟิด แล้วก็ลุกลี้หน้าว่ะนะ ลุกลี้โห ลุกลี้ แบบว่าลุกลี้ใบโห มันก็คำราม ฮ้องคำรามออกมา เสียงดังลั่น พร้อมกับมันส่ายหน้าแล้วก็เดินจากไป แน่ เพราะว่าโดยธรรมชาตินั้น โดยธรรมชาติของหมีนั้น เปิ้นว่า จะไม่แตะต้องเหยื่อที่ตายแล้ว นี่ เปิ้นว่าอย่างอี้ แล้วมันแกล้งต๋ายอะเนาะ อันนี้ปัญญาเกิดเนาะ ถ้าปัญญาเตลิดก็เกิดปัญหาแน่นอน มีสตินะ แกล้งแต่งต๋ายอะนะ เมื่อว่าสหายอีกคนนึ่งเนาะ ลงจากต้นไม้แล้วก็มาถามสหายตี้นอนแกล้งต๋ายนะ หมีมันว่าหยังนั้น มันอู้หยังกับต้านพ่อง มันบอกเลขหยังพ่องเองกะ พอจายตี้คนแกล้งต๋ายมันก็ว่า เปิ้นว่า จายตี้คนแกล้งต๋ายตอบว่า หมีบอกหื้ออันเฮาว่า จงอย่าเชื่อใจเพื่อนผู้ทิ้งอันเฮาในยามคับขัน เปิ้นว่าเข้ากับตั๋วเองไปนะ ละโหกั๋นนี่เนาะ เอาตั๋วรอดนี่กะ หนีขึ้นเก๊าไม้ เอาใบไม้ปิดบังไว้ เฮานี่แกล้งต๋ายกั๋น แกล้งต๋ายก็เมีย ข้อคิดเรื่องนี้เปิ้นก็บอกว่า จงอย่าเชื่อใจเพื่อนที่ทิ้งคุณในยามคับขัน นี่ อันนี้มันเป๋นเปื้อนปอกหลอกให้กั๋นน่ะ เพื่อนเทียมเนาะ คบเพื่อนเทียม นี่ อันนี้ก็จบลงไปนะลุงเนาะ นะ มีแถมเรื่องนึ่งนะ ศรัทธาญาติโยม บ่าเจ๊าเนี่ยสองสหายเนาะ สองสหายก็เดี๋ยวเอากบสองตั๋ว อ่ะ กบก็คือสัตว์ตี้มันมีแข้งมีขา แล้วก็มันวิดได้อย่างเขียดนะ ตระกูลเขียดนั่นเนาะ แต่ว่ามันใหญ่เหลือเขียดก็คือกบ กบมันมีกบไฮ่กบนา กบแพะกบป่าก็มีเนาะ เวลาฝนจะตกกากั๋นกบฮ้องเนี่ย กบฮ้องก่อนฝนเนี่ย ฝนจะตกเว้ย ได้ยินเสียงกบฮ้องนี่นะ กบมันจะฮ้อง กบนี่เดี๋ยวนี้ต้องหากำตุงกลางนาละ เปิ้นเลี้ยงว่ะ ดูศรัทธา ยังเปิ้นเลี้ยงว่า ผักแว่นเปิ้นยังปลูกเลี้ยง เต่าก็เปิ้นปลูกเลี้ยงนะ ตึงมื้อตึงวันนี่ แต่มาหาธรรมชาติติ ธรรมชาตินี่มี อ๋อ โธ่ ขนาดเห็ดนี่เปิ้นยังเพาะเนาะ พร้อมได้ก็เห็ดถอบนะเนาะ พร้อมได้ เอ้า สองสหายปี้จะได้พ่อง อันกบสองตั๋ว มีกบอยู่สองตั๋ว ก็ซึ่งก็เป๋นเปื้อนกั๋นนั่นเนาะนะ กบตั๋วนึ่งก็ซึ่งอาศัยอยู่ในหนองน้ำลึก ตี้ห่างไก๋จากแหล่งชุมชนเนาะ ส่วนกบแถมตั๋วนึ่งอาศัยอยู่ตี้น้ำตื้นๆ เนี่ย ณ หุบเขาแห่งนึ่ง ตังสองนี่ก็มาปะกั๋นก็นั่งคุยกั๋นอยู่ริมถนนน่ะ ตี้ตางตะเข้าเมืองนะ กบตั๋วตี้อาศัยอยู่หนองน้ำลึกก็ได้บอกหื้ออันเปิ้นว่า เปิ้นของมันย้ายมาอยู่ตวยกั๋นแน่เต๊อะ หั้นอันตรายนะ มันเขตชุมชนน่ะ คนมาหันใส่ดากลับ เดี๋ยวเอาไปโต้ยาโกะ เดี๋ยวมาตุ้มยำไม่ได้นะ และมันก็โจนเปิ้นของมันมาอาศัยอยู่หนองน้ำลึกพี้ มันปลอดภัยดีนะ อาศัยอยู่ตวยกั๋นเนี่ย เอ้นะ มันบอกพร้อมกับกบตั๋วอันตั๋วนั้น เอามาอยู่ตวยกั๋นในหนองน้ำอันอุดมสมบูรณ์นี่กะ ก็ด้วยอาหารก็มากมายเน่อเปิ้นเอ้ย แต่กิ๋นหยังมีนี่หมดอะนะ อาหารก๋านกิ๋นก็อยู่ก็ปลอดภัย แต่ ไอ้โด มีแต่ด้วยนะ แต่กบอีกตั๋วนึ่งกลับปฏิเสธว่า นี่ ลึกนี้ หัวดื้อเนี่ย เปิ้นว่าลึกเนี่ย หัวดื้อ มันอู้ว่า เออ เป๋นก๋านยากแหละเปิ้นเอ้ย ตี้เฮาจะละทิ้งสถานตี้เดิมของเฮานี่นะ เฮามันคุ้นคุ้นเคยหื้อแล้ว สถานตี้นี้เฮาฮักอยู่อย่างเอี้ย อี้นะ ว่าหื้อก็บ่ฟัง 2-3 วันผ่านมาเนี่ยหลวงเนาะ 2-3 วันผ่านมาก็มีล้อเกวียนเนี่ยลากกั๋นมาเป๋นบรรทุกเนาะ เออ ลากมาสายตี้อันนั้นกะ ตะเข้าหุบเขาดู มาตางอันหนองน้ำตื้นนั่นกะ ปรากฏว่าแว่นล้อไปเหยียบกบตั๋วนั้นต๋ายไป เออ นั่น ต๋ายแอ้งไป เออ เนี่ย เปิ้นจวนไปอยู่ตวยกั๋นมาอย่างปลอดภัย มันก็บ่ไป หัวดื้อ ข้อคิดเรื่องนี้เปิ้นก็บอกว่า คนดื้อรั้นมักจะเลือกทางเดินของตัวเอง เนี่ย แม้บางครั้งจะทำหื้อคนอื่นเจ็บปวด เนี่ย อาจจะทำหื้อเขาเจ็บปวด เออ อันเนี้ยนะ มันลึกมันฟังเปิ้นนะ ก็จบลงไป ศรัทธาญาติโยมตังหลาย อันนี้ก็เป๋นนิทงนิทานเน่อ ศรัทธา นะ เดี๋ยวก่อนเน่อ ตุ๊ลุงจะเปิดมือถือ มันจะเปิดสายด้วยนะ แต่ว่าข้อคิดในนี่มีนะ ศรัทธา มีกลอนก็มี แล้วก็มีข้อคิดก็มีหลายอย่างนะ ตุ๊ลุงก็จะมาเล่าสู่จู้กั๋นฟังเน่อ ปี้น้องตางเมืองฝางก็คงได้ยิน แม่แจ่มได้ยินอยู่เนาะ ป้อสม แม่บุญปัน ต๋าเหียงเขาเนี่ย ปู๊นไปอยู่ห้วยงูใน คุณโยมกนกพิษ ชัยนา นะ เปิ้นก็ฝากซองมาทำบุญ ก็ขอบคุณตวยเน่อ แล้วปี้น้องศรัทธาห้วยงูในก็มาจัดหลาย เออ ปี้น้องตางปู๊นแจ้ซ้อนนี่กะฮะ ว่านี่เปิ้นมา ก็บ่ใจ้ปะเนาะ มาปะหลวงป้อ ปี้น้องบ้านป่า บ้านป่าเมี่ยงนี่กะเนาะ คุณแม่ศรีวิไล ทองคำเหลืองว่ะนะ มาจากบ้านป่าเมี่ยง ตำบลแจ้ซ้อน อำเภอเมืองปาน เอายามาถวายหลวงป้อ หลวงป้อก็เอามาหื้อตุ๊ลุงต่อนี่นะ เปิ้นเอาตุ่มกิ๋นว่ะนะ เอาตุ่ม เออ เดี๋ยวก่อนเน่อ อันนี้จะเป๋นนิทานธรรมเหมือนกั๋นเน่อ ศรัทธาเน่อ เดี๋ยวก่อนเน่อ อันนี้มันจ่าไอ้นี่ของเฮานะ ในเมสเซนเจอร์นี่นะ เดี๋ยวก่อนเน่อ จะเล่าสู่จู้กั๋นฟังสักเรื่องสองเรื่อง พูกบ่ได้มาเน่อ พูกเป๋นวันติ๊ดโล ฟังพระครูวรธรรมานาถ เดี๋ยวได้ประกาศงานหื้อเปิ้น เปิ้นว่า ชอบกลอนนี้มากเลย เอามาเผื่อแผ่อ่านกันนะ พ่อกับแม่นั้นแหละคือพระแท้ ทำบุญให้พ่อแม่ได้บุญ 100% นี่ ศรัทธาเน่อ ทำบุญหื้อผู้อดอยากไร้ ผู้อดอยากได้บุญ 80% เปิ้นอดอยากหิวโหยนะ หิวโหยก็ได้ 80% ทำบุญหื้อผู้ยากไร้ด้อยอก ผู้ยากไร้ได้บุญ 70% นี่ แล้วก็ทำบุญหื้อกับผู้ด้อยโอกาส จะได้บุญ 60% นี่ แล้วก็ทำบุญหื้อกับพระได้บุญ 50% โห ยังได้น้อยจั้น เออ อันนี้ต๋ามในอันหนังสือนะ ญาติโยม เปิ้นว่าจัดอาหารล้วนชั้นเลิศถวายพระ ต้องสละทั้งเวลาและทรัพย์สิน หวังผลบุญหนุนนำค้ำชีวิน พระได้กินของดีกันทุกวันไป เนี่ย พระแท้ๆ พ่อแม่เราอยู่ที่บ้าน ข้าวสักจานเคยตักให้ท่านไหม นี่ ท่านอยู่กินหลับนอนกันอย่างไร แค่โทรไปวันละครั้งยังไม่มี โทรไปพ่องก่าลุงเน่อ เออ โทรไปพ่อง รีบเถอะครับ ทำบุญกับพ่อแม่ ดีแน่แท้ ก่อนท่านตายกลายเป็นผี เนี่ย ผลบุญการกตัญญูกตเวที นั้นมีมากเหลือล้นพ้นประมาณ เนี่ย ต่อให้ตักบาตรพระเป็นล้านครั้ง สร้างโบสถ์หลังใหญ่โตมหาศาล ผลบุญไม่เทียบเท่าข้าวหนึ่งจาน ที่เราท่านป้อนพ่อแม่แค่ครั้งเดียว ปุโธ่ ศรัทธาเอ๋ย เนี่ยเนาะ กิ๋นใจ๋นะ อย่าลืมให้ลูกหลานอ่านบ้างนะครับ อย่ารู้ หรืออ่านคนเดียว หรือส่งต่อมาก โอ้โห อันนี้บ่ใจ้กลอนแล้วนี่ เอาใหม่ เอาใหม่ นะ แปลว่าอย่าลืมหื้อลูกหลานได้อ่านเน่อนะ มันกิ๋นใจ๋ว่ะ บางครั้งนะครับ เปิ้นว่าอย่าฮู้ หรือว่าอ่านคนเดียวนะ อันนี้ตุ๊ลุงอ่านเป๋นวิทยาทานหื้อฟังหน่อยศรัทธาเน่อ แล้วก็เปิ้นว่าแบ่งปันบุญกุศลนี้หื้อคนตี้คุณฮัก แล้วก็หื้อกับคนตี้ฮักคุณ รวมเก้าคนเนี่ย ชีวิตคุณก็จะดีขึ้นทันที เนี่ย แชร์ลูกโซ่ไว้ครับ บ่ใจ้ โอ้ สุมาเน่อ อันนี้ก็คือเป๋นกำกลอน แล้วก็เป๋นกำตี้ว่าเฮาทำดีหื้อป้อหื้อแม่เน่อ ศรัทธาเน่อ เป๋นดีแต๊ๆ ขอบคุณปุณตี้ส่งมาเนี่ย คุณยุพิน หอมมาลา นะ ปี้น้อยเปิ้นส่งมา ขอบคุณหลายๆ เนาะ ยังมีแถมหลายอยู่นะ ผู้ก้อยวายเนาะ สีเหลืองก็มีดู โอ้ บั้นปลายชีวิต มีหลายอยู่นะ ก็ก้อยบอยมานะ มาเล่าสู่จู้กั๋นฟัง ตุ๊ลุงมาผ่อเวลาแล้วก็หันสมควรว่าจะได้อ่านข่าวสารงานบุญครูบาอาจ๋ารย์หลายนะ โยมนะ ข่าวสารงานบุญก็มีหลาย กะป่นวันนี้วันพูกก็ห่างลึกเน่อ วันนี้วันตี้ 5 แล้วเน่อ ศรัทธาญาติโยมตังหลาย ณ ตี้วัดปากตางเจริญเน่อ งานบุญกฐินช่วงบ่ายนะ ช่วงบ่าย ศรัทธาญาติโยมตังหลาย ก็ไปร่วมทำบุญกิ๋นตานกั๋นเน่อ ตี้วัดปากตางเจริญ บ่ายโมงเป๋นต้นไปนะ ในเมตตาธรรมอาจ๋ารย์พระครูอภิวัฒนวิกรมนะ พร้อมด้วยคณะศรัทธา ป้อหลวงบุญธรรมเรือนรักเรา พร้อมด้วยคณะศรัทธาเน่อ เปิ้นจะแห่ตุ่นกั๋นเข้ามานะ จะแห่ตุ่นกั๋นเข้ามานะ ก็ไปกิ๋นไปตานกั๋นนะ ช่วงเจ๊านี้ ท่านมหาสมชาติ และตุ๊ปี้วันใหม่ ตุ๊ลุงก็แป๋งไลน์ไปขอเมตตามาฮับตุ๊ลุงหน่อยเต๊อะ ตุ๊ลุงตี๋นกุด ไปไหนมาไหนก็อยากมีรถมีลากับเปิ้น ตุ๊ปี้วันใหม่ก็โอเคแล้วนะ บึดมาฮับกั๋นเน่อ จะไปไหนต๋อนเจ๊าตุ๊ จะไปวัดหนองเหงเน่อ วัดของท่านพระครูวรธรรมนาถ ท่านพระครูมี 2 วันเน่อ วันนี้กับวันพูกนะ วันพูกเปิ้นจะตอดกฐิน วันนี้เปิ้นก็ทำบุญทักษิณา พูกนี้สืบจะต๋าโลงตวยนะ แล้วก็เปิ้นจะมี ถ้าแฮปปี้เบิร์ธเดย์ ครบรอบ 60 ปี๋นะ อาจ๋ารย์พระครูวรธรรมนาถ ช่วงเจ๊าตุ๊ลุงเขาจะไปตี้วัดหนองเหงเนาะ ตุ๊ปี้วันใหม่เขาจะมาฮับ แล้วก็ฉันเพลกิ๋นข้าวตอน แล้วก็จะมาวัดปากตางเจริญเนาะ ปะกั๋นตี้วัดปากตางเจริญแถมนะ ตี้วัดปากตางเจริญ เอา วันตี้ 5 อันนี้วัดหนองเหงก็ประกาศไปแล้วเนาะ ฉลองอายุวัฒนมงคลครบ 60 ปี๋ มอก 40 ป๋ายนี่แหละ นะ ป้อเปิ้นสีหนุ่มตลอด แล้วก็ต่อไปวันตี้ 5 พฤศจิกาเหมือนกั๋นเนาะ เปิ้นก๋ำหนดก๋านยกช่อฟ้าหอไตรตี้วัดทุ่งโป่ง ตำบลเหล่ายาวเนาะ นะ โอ้ งานใหญ่เนาะวันนี้นะ โดยท่านอนุพงษ์ วาวงศ์มูล รองผู้ว่าราชการจังหวัดลำพูน เป๋นประธานฝ่ายฆราวาสเนาะ พระสงฆ์เปิ้นจะได้เจริญพระพุทธมนต์สืบจะต๋าเนาะ ไปผูกแพ เปิ้นเรียกว่าไปเอาผ้าแพ ไปผูกไปมัด ยังจอฉัตรนะ นะ ตี้วัด วัดของตุ๊ปี้เคอะ เปิ้น ความจริงเปิ้นเป๋นพระสมุห์ ว่าพระปลัดอะเนาะ ป้อหลวงสิงห์คำเขาเนาะ ปี้น้องและแม่จันสมเขาเนาะ วัดทุ่งโป่งเนาะ ทุ่งโป่ง อำเภอบ้านโฮ่งนะ วันนี้ละเนาะ รองผู้ว่าจะมาเป๋นประธานก็บ่ใจ้ธรรมดาเนาะ วันตี้ 5 วันนี้ตะวันเนี่ย วัดปุ้นน่ะ บุญกฐินตี้วัดหมูเปิ้ง หมูเปิ้งนี่ อำเภอเมือง จังหวัดลำพูนเนาะ ในเมตตาบารมีธรรมอาจารย์ ท่านพระอาจารย์ไมตรี มนตรี ท่านอาจารย์มนตรีนะ เจ้าอาวาส วัดของป้อบุญธรรมชัยกาดเขา วันนี้อาจารย์มหาวิษณุ จารุธรรมโม เปิ้นก็จะมาตวยอี้นะเนาะ วันตี้ 5 เหมือนกั๋น วันนี้ก็ตี้วัดหมูเปิ้ง วันตี้ แล้วก็มีเพิ่มเติมเนาะ วันตี้ อันนี้ก็ วันตี้ 6 พูกนี้ก็งานบุญกฐินตี้วัดดอยแดนเนาะ ตำบลเหล่ายาว ท่านพระอธิการสุทัศน์ ธนัญชโย ประธานกฐินปี๋นี้ก็คุณอาภาพันธ์ คุณอาภาพันธ์ แก้วอิ่มเนาะ นะ ตี้วัด ดอยแดนในวันพูกนะ ตี้จริงไปก่อนนิมนต์ตุ๊ลุงก็บ่ได้ไป มันหลายตี้เนาะ วันตี้ 6 วันพูกนี้ก็ตี้งานบุญกฐินตี้วัดพุทธศรีคีรีเน่อ ตำบลบ้านแปะ อำเภอจอมตอง อาจ๋ารย์วรรณชัย ชยานันโท วันนี้ก็เปิ้นก็จะขึ้นไปกั๋นหลายนะ แล้วก็วันพูกนี้ก็ตุ๊ลุงกับมหาสมชาติ อาจ๋ารย์วันใหม่ก็จะขึ้นไป ต้านพระครูอภิวัฒนวิกรม จะขึ้นไป คืนสีขาวพระสงฆ์ก็จะไปกั๋นหลายเน่อ ตี้วัดพุทธศรีคีรีนะ วันพูกนี้นะ วันตี้ 6 วันตี้ 5 วันนี้วันนั้นเน่อ ตี้วัดป่ายางเน่อ วัดป่ายาง ตำบลเหล่ายาว อำเภอบ้านโฮ่ง ในเมตตาบารมีธรรมหลวงป้อพระครูโสภณจันทคุณ ครูบาเจ้าไพจิตร เปิ้นก็ฮับกฐินวันนี้ตวยเน่อ ตุ๊ปี้หน่อยฝากประกาศมานะ วันตี้ 5 วันนี้เหมือนกั๋นเน่อ ตี้วัดคันธวาสทุ่งปุย วันนี้ก็เปิ้นจะมีก๋านตอดกฐินพระราชทานเน่อ ตี้ประกาศไปเมื่อคืนแล้วนี่ก็สวดมนต์ตั๋นกั๋นพุทธาภิเษก ในสมณรูปปั้นรูปเหมือนของครูบา หลวงปู่ครูบาอินทร์อินโท ครูบาบุญปันตวย วันนี้งานใหญ่เน่อ ตี้วัดทุ่งปุยคันธวาส แล้วก็วันตี้ 6 พฤศจิกา ก็วันพูกเหมือนกั๋นเน่อ งานบุญกฐินตี้วัดมงคลวารี วัดมงคลวารีนี่ก็อยู่ฮิมหนตางเฮาล่องไปตางใต้ ก็อยู่ขวามือพระเจ้าหลวงอะเน่อ ศรัทธาเน่อ วัดเปิ้นงามงามเน่อ แล้วก็กว้างขวางตวย เปิ้นแป๋งวิหาร เปิ้นจะตานพระเจ้าเน่อ พูกนะ จะตานพระปฏิมากร พระพุทธปฏิมากร พระประธานในวิหารตวย แล้วก็ตอดกฐินตวยนะ ตี้วัดมงคลวารี เวลาบ่ายโมงเป๋นต้นไปนะฮะ ในเมตตาบารมีธรรมในพระเดชพระคุณพระศรีศิลปาจารย์ ศิษย์กตัญญูในหลวงปู่ทอง สิริมังคโล ผู้ช่วยเจ้าอาวาสพระอารามหลวงเน่อ แล้วก็หลวงพ่ออินผล อินทพโล คุณแม่จันทร์ฟอง คุณเชิดพงษ์ กิ่วแก้ว พร้อมคณะเน่อ ไปร่วมทำบุญถวายตานกั๋นเน่อ ตี้หนองหาย วัดมงคลวารี ในเมตตาธรรมอาจ๋ารย์พระอธิการวุฒิ ประภาโส ครูบาบุญกำเน่อ ศรัทธาเน่อ เอางานต่อไป ญาติโยมตังหลาย วันตี้ 6 ตี้ 7 ต่างธรรมหลวงเน่อ วันพูกวันฮือนี่นะ ณ ตี้วัดใหม่เชตวันนะ ตำบลยางคราม เปิ้นจะต่างธรรมหลวงเน่อ เตสน์ธรรมมหาเวสสันดรชาดก 13 กัณฑ์ วันค่ำเน่อ วันค่ำ อ๋อ ตี้วัดใหม่เชตวัน ตำบลยางคราม ครูบาวังเน่อ แล้วก็ตุ๊ปี้โอ ไมซุงค่า ยี่เฉียง 7 8 ก็ต่างธรรมหลวงเหมือนกั๋นเน่อ วันตี้ 7 ตี้ 8 พฤศจิกา ต่างธรรมหลวงตี้วัดแม่แรง ตำบลแม่แรง อำเภอป่าซางเน่อ ในเมตตาธรรมอาจ๋ารย์พระใบฎีกาถนอม ตุ๊ปี้หนอมนะ ก็เปิ้นจะต่างธรรมหลวงกั๋น ต๋อนนั้นมาก็มีงานบุญกฐินวันตี้ 6 วันพูกนี้แถมนะ ตี้วัดพระบาทอุดมนะ บ่อสาวาเน่อ ขึ้นไปตางเหนือไอ้กำเนาะ ตี้อำเภอฝางปู้นนะ ตี้ตั้งแห่งสถานีตี้เฮาฟังกั๋นเนี่ย ไปเน่อศรัทธา ไปโฮมกิ๋นโฮมตานกั๋น ตี้วัดพระบาทอุดมนะ บ่อสาวานะ นำบ่อสาวาเน่อนะ นี่วันตี้ 6 พฤศจิกา ก็งานบุญกฐินตี้วัดน้ำดิบอะนะ ตี้ 5 วันตี้ 6 น่ะ มันน้ำดิบนี่สองเตื้อแล้วนะ เอาแล้วนี่ก็ไอ้นครปันดอนตองโทรมาประท้วง บ่ใจ้นะตุ๊ มาวันนี้ก็บ่มีหยังกิ๋น ไปเลี้ยงเปิ้นอะ ไอ้ตวนเขาโทรมา บ่โทร ไอ้ค่ำเขาบ่โทรมาจะหลาย งานเขาแล้วนี่ไปประกาศผิดเปิ้นกะ ล่วงหน้า 1 วัน โอ้ เดือดร้อน วัดน้ำดิบหลวงเนาะ เปิ้นจะบูรณะศาลาประเรียนตวยเนาะ ตุ๊ปี้อามเขานะ ทุกวันตี้ 23 นะ ตี้วัดศาลา ตำบลน้ำแพร่ อำเภอหางดง ในเมตตาธรรมหลวงป้อพระครูโชติสุวรรณสอนนะ พร้อมด้วยคณะศรัทธา เปิ้นก็จะมีก๋านทำบุญทักษิณานุปทาน อุทิศถวายแด่ครูบาเจ้าอินตา กัตตปุญโญเน่อ ในเมตตาธรรมพระเดชพระคุณหลวงปู่พระครูพิพิธปุญญาภิรักษ์ ทุกวันตี้ 23 ของเดือนเน่อ ไปฟังเตสน์ฟังสวดพระอภิธรรมกั๋นเมื่อยามค่ำยามคืนนะ อันนี้ก็ตังปี้หนานเจริญ ปี้หนานโหน่งเขา ฝนขาวนะ เปิ้นก็มีกั๋นกู้เดือน เอาแล้วก็อันนี้ ก็ประกาศไปตังวันตี้ 6 พฤศจิกา วันตี้ 6 พฤศจิกาในวันติ๊ดกั๋นเนาะ วันตี้ 6 นี่นะ วันตี้ 5 วันนี้วันเสาร์ เสาร์ 5 นะ วันนี้นะ วันพูกนี้ก็งานบุญกฐินเน่อ ทอด ณ ตี้วัดเกตการาม วัดเกตการาม เวลาก็ 13.09 นะ บ่ายโมง 9 นาทีเน่อ วันพูกนี้นะ ตี้วัดเกตการาม พร้อมกั๋นนั้นก็วันตี้ 8 พฤศจิกา เดือนยี่เป็ง ขอเจิญร่วมฟังเตสน์มหาจาตุเวสสันดรชาดก 13 กัณฑ์เหมือนกั๋นเน่อ ตลอดวันตี้วัดเกตการามเน่อ วัดเกตการามก็คือวันตี้ 8 วันเดือนยี่เป็งตวยนะ แล้วก็วัดแพะโป่ง ตำบลเหล่ายาว อำเภอบ้านโฮ่ง ปอกำนันก่อนฝากประกาศมาตวย วันตี้ 6 คือวันพูกนี้นะ เปิ้นจะตอดกฐินเน่อ ตอดกฐินตี้วัดแพะโป่ง ป้อหนานอ้าย ป้อหนานอ้าย แพะโป่ง รัตนธรรมกั๋นเลาะนะกะ วันตี้ 17 18 19 พฤศจิกานี่ก็ตี้วัดแพะโป่งนี่เปิ้นก็จะมีงานบุญใหญ่เน่อ ตัดหวายลูกนิมิตผูกพัทธสีมาเน่อ วันนี้งานใหญ่นะ 17 18 19 นะ ตุ๊ลุงก็จะได้ไปจ้วย 17 18 เน่อ ปอกำนันเน่อ 19 นี่ก็จะได้ไปปู๊นนะกะ อันอำเภอสบเมยนะ วันแต๊บ่ได้อยู่เฮ้ย ไปจ้วย 17 18 เนาะ 17 18 19 นี่ก็บ่ตึง โอ้ โฆษกตึงหนักกำแล้ว แหละ เปิ้นก็จะได้เอาโฆษกพิธีกรพิธีการมากั๋นเนาะ เพราะว่ามีกิจ มีอันพิธีขั้นตอนหลายอย่าง วัดแพะโป่งเน่อ ปอกำนันนิกรฝากประกาศมานะฮะ 17 18 19 พฤศจิกา งานตัดหวายลูกนิมิตผูกพัทธสีมา อุโบสถหลังใหม่ของเปิ้นนะ ก็ตี้วัดหนองหอย อันนี้แม่อ่อนเปิ้นเน่อ แม่ก้าเปิ้นฝากประกาศมา วันตี้ 5 วันเนี้ยนะ เสาร์ 5 เปิ้นตอดกฐินเน่อ ตอดกฐินวัดหนองหอย อำเภอแม่ออน เวลาบ่ายเน่อ แม่ก้าแม่อ่อนฝากประกาศมานะ ก็ไปกิ๋นไปตานกั๋น แล้วก็งานต่อไป วันตี้ 7 พฤศจิกา ก็เจิญร่วมทำบุญงานบุญใหญ่เททองหล่อพระพุทธรูป ณ วัดเหล่าป่าตาล เหล่าป่าตาล วันตี้ 7 เน่อ อำเภอแม่แจ่มปู๊นนะ ในเมตตาธรรมอาจารย์พระครูปลัดบดินทร์ ศีลสังวโร ท่านพระอาจารย์เบิ้ม วันตี้ 7 ก็ตังคืนสีขาว พระสงฆ์พระเจ้าก็จะไปกั๋นหลายเน่อ ตี้วัดเหล่าป่าตาลนะฮะ วันตี้ 7 ตี้ 8 ไมเชตวันว่าไปแล้ว แพะโป่งว่าไปแล้ว เปิ้นมีตั้งธรรมหลวงธรรมอยู่วะนะ ตี้วัดแม่ของเนาะ วัดหลวงป้อรองเจ้าคณะอำเภอสันป่าตอง วัดแม่ของนี่นะเนาะ แล้วก็วัดพระธาตุโขงขาวตวย วันตี้ 7 ตี้ 8 นะ อันนี้ก็ในนามของท่านพระอาจารย์สามเณรเอาหลักเฮาเนาะ ได้ประกาศไปแล้ว และวันตี้ 8 ก็ตี้วัดสันเหมิงเน่อ สันเหมิงนี่เปิ้นก็จะมีก๋านตั้งธรรมหลวงตวย ในนามของท่านสามเณรเอาหลักปัญโญนันท์นะ เตสน์ธรรมวันค่ำเอาในวันนั้นนะ วันตี้ 8 เดือนยี่เป็งพอดี แล้วก็วันตี้ 6 เปิ้นก็จะมีก๋านตอดกฐินตวยเน่อ วันพูกนะ ตี้วัดสันเหมิงนะ วันตี้ 6 วันพูกเปิ้นจะตอดกฐินตวย ในวันตี้ 6 วัดสันเหมิงนี่ก็อยู่ในเขตตำบลหนองหล่อง อำเภอเวียงหนองหล่องเน่อ เปิ้นก็สร้างห้องน้ำห้องสุขาเป๋น 20 ห้องปู๊นนะโยมเน่อ นะ วัดเปิ้นก็กว้าง กว้างขวางตวยนะ ตังปอกำนันวิวัฒน์ ปัญโญยอดเขาเนี่ย เปิ้นกึ๊ดวัดสร้างวากั๋นเนาะ ทำงานนึ่ง ศรัทธาญาติโยมก็ขอเจิญร่วมทำบุญแสดงมุทิตาจิต พลอยยินดีในงานฉลองอายุวัฒนมงคลครบ 6 รอบ 72 ปี๋เนาะ ในเมตตาบารมีธรรม อาจ๋ารย์หลวงป้อพระครูสังวรศีลาภิรักษ์นะ ถนอมซ้ำยองนะ ณ ตี้วัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง ในวันตี้ 1 ธันวาเนาะ 1 ธันวาพอดีนะ ก็เริ่มพิธีก็ตั้งแต่ 9 โมง 39 11 โมงก็ฉันเพลเนาะ ศรัทธา ไปฟังซอกั๋นเนาะ หลวงป้อต้านพระครูสังวรศีลาภิรักษ์นี่เปิ้นเป๋นนักเทศน์เนาะ ทั้งบรรยายแล้วก็มรดกธรรมเปิ้นมาทุกวันจันทร์ วันจันทร์ก็ต๋อนเจ๊าเนี่ย ศรัทธาเนาะ ก็มาฟังกั๋นเนาะ โอ้ ค่ำวอดในวงการเทศน์มาเมินนะ ตั้งแต่สมัยเปิ้นเป๋นพระครูนะเนี่ย อาจ๋ารย์พระครูเนี่ย โอ้ วัดเปิ้นงามเนาะ ปูตั๋วนอนหมดละ ศาลาก็งาม ตี้วัดทรายมูล ตำบลแม่ก๊าเนาะ ในวันตี้ 1 ธันวา ใผจะไปฮับเป๋นเจ้าภาพสังฆทานก็ดี ใผจะไปแสดงมุทิตา ยื่นช่อดอกไม้ ช่อแบรนด์ ช่อปัจจัยนะ แสดงความยินดีตี้เปิ้นเจริญอายุมาได้ 72 อาจ๋ารย์พระครูนี่เปิ้นมีโรคภัยไข้เจ็บนะ มีแข็งแรง แล้วก็มีอารมณ์ดี เตสน์น้ำเตสน์ธรรมเข้าใจ๋ง่าย สรุปธรรมนี่โต้สุดยอดเนาะ เปิ้นเตสน์แล้วเปิ้นจะสรุปธรรมตวย แล้วเปิ้นร่วมกิจกรรมกับคลื่นสีขาวตลอดเนาะ ไปกู้ตี้อะ เวลาเปิ้นจะมีกิจกรรมกิ๋นหั้นตานนี่นะ เปิ้นจะเอารถของเปิ้นไปเลย ฟอร์จูเนอร์ ไปกับศรัทธาเปิ้นเนาะ แต่ก็เอารถตู้ไปนะ วัดไซมูลเนาะ วันตี้ 1 ปะกั๋นเนาะ ตุ๊ลุงก็ไปนะ เอา แล้วงานต่อไป ศรัทธาญาติโยมตังหลาย วันตี้ 6 7 8 ก็เริ่มแล้วเนาะ วันตี้ 8 นี่ก็เป๋นวันสรงน้ำพระธาตุตวย 8 พฤศจิกา เดือนยี่เป็งพอดี เปิ้นขดเคินย้ายมาเป๋นวันเดือนยี่เป็งเนาะ งานสรงน้ำพระธาตุเจดีย์ศรีวังทานนะ เจิญร่วมแอ่วงานแล้วก็ทำบุญสรงน้ำพระธาตุเจดีย์ศรีวังทาน ณ ตี้วัดร้องทานท่าลี่ วัดร้องทานท่าลี่นี่เป๋นวัดหลวงพ่อเจ้าคณะอำเภอเวียงหนองล่อง ในเมตตาบารมีธรรม อาจ๋ารย์ต้านพระครูประทีปธรรมธาดาเนาะ ซึ่งเปิ้นเป๋นเจ้าอาวาสแล้วก็เจ้าคณะอำเภอเวียงหนองล่องตวย ก็ไปร่วมทำบุญกิ๋นตานกั๋นเนาะ เปิ้นจะมีแข่งเฮือตวย เปิ้นจะมีหลายอย่างเนาะ งานเปิ้นนะ แข่งขันเปตอง แข่งขันตะกร้อนะ มีย้อนยุคชูเมเกอร์ 2 คืนก่อนนะ นะ ชูเมเกอร์นะ 2 คืนก่อน เออ ว่านี่ เหมือนว่าไปหลิ้นปู้นก้าตี้บ้านวรยุทธเขาปู้นน่ะ สันเจริญน่ะเนาะ กู้หูลือน่ะ ชูเมเกอร์ แล้วก็ปอหลวงยง ปอหลวงยงหลวงเหล็ก นี่เป๋นประธานผู้สูงอายุของอำเภอเวียงหนองล่อง ฝากประกาศมาเนาะ นิมนต์ตุ๊ ขอปู๋จาตุ๊ด้วยเนาะ มาจ้วยกั๋นกำก็จะไปอยู่นะ แล้วก็วัดปากล้อง ตำบลน้ำดิบ ในเมตตาธรรม ตังปอหลวงเขาก็ดี วัดของอันปอจ๋ารย์น่ะ ปอหลวงอินคำ ชมพูพลอย 60 ผู้ใหญ่ตี้ตุ๊ลุงเคารพนับถือนะ แล้วก็ปี้น้องพลังเงียบตวยนะ ปากล้องนี่เปิ้นฟังกั๋นหลายว่ะนะ ตังปอหลวงอินคำ ชมพูพลอยนี่เปิ้นเป๋นมัคนายก เป๋นหยังก็เป๋นไปหมดอะตุ๊ ผู้จ้วยก็เป๋น ปอหลวงก็เป๋น นะ เป๋นแก่เหมืองแก่ฝายก็เป๋นหมด เดี๋ยวเป๋นปู๋จ๋ารย์ เลิกจากปู๋จ๋ารย์จะเป๋นตุ๊ ก็เปิ้นจะมีเนาะ ศรัทธาญาติโยมในวันตี้ 9 ปู้นนะ แฮมค่ำปู้นเนาะ แข่งเฮือนะ ตี้ตาน้ำปิง ปากล้อง ป่าลานนะ รอแลกั๋นตึงวัดป่าลาน แล้วก็ปากล้องเนี่ย เปิ้นรอแลกั๋นนะ เปิ้นจะแข่งเฮือห้าฝีพายเนาะ ห้าฝีพาย แล้วก็มีมหรสพสมโภชตลอดงานวันค่ำนะ แล้วพร้อมกั๋นนั้นปอหลวงพรนะฮะ บ้านดอยหล่อนี่ก็ฝากประกาศมาตวยวันตี้ 9 เหมือนกั๋นเนาะ ตี้ตาน้ำปิงหน้าวัดพระธาตุดอยหล่อนี่ เปิ้นจะมีคอนเสิร์ตวงใหญ่จากหางดงนะ มาเปิดคอนเสิร์ต แล้วก็มีงานนะ อันลอยกระทงตวยนะ ตี้อันตาน้ำปิงวัดพระธาตุดอยหล่อเนาะ นะ แล้วก็ประกาศกั๋นหั้นเปิ้นเนาะ ตุ๊ ประกาศอะตุ๊ ก็คือหมายความว่า ตะวานี่ก็เปิดงานไปเรียบร้อยนะ เปิดงานแข่งเฮือประจ๋ำปี๋ครั้งตี้ 2 นะ ตี้ฝายดอยน้อยเนาะ ฝายดอยน้อยนี่แข่งเฮือเจ็ดฝีพายนะ ว่านี่ปุ๊ดโต้ ฟังอาจ๋ารย์สำราญนาคชุ่ม เปิ้นพากย์เป๋นนิมนต์ตุ๊ลุง ใค่ไปแต๊เนาะ ก็ไปบ่ได้นะ โดยว่านี่เปิ้นเปิดเวลา 9 โมงเนาะ โดยพลตำรวจโทปิยะ ตะวิชัย แน่นะ ผู้บัญชาการตำรวจภาค 5 เปิ้นมาเปิดนะว่าเนี่ยนะ แล้วก็เปิ้นก็จะมีแข่งเฮือ ว่าก็ปวดโต้เดือด คืนแล้วนี่ก็ประกวดหยัง ประกวดแม่เฮือนงามรำวงนี่นะ ประกวดรำวงแม่บ้านแต่ละบ้าน จะมีตึงวันอะ รำวงนะ ย้อนยุค แล้วก็มีรำวง แล้วก็มีแข่งก๋องโหลง มีมวยตวยเนาะ มาแอ่วเนาะ แอ่วฟรีนะโยมนะ แล้วจะบ่ลืมขึ้นมาเตียวมาแอ่วบุญดอยตวยเนาะ บุญดอยน้อยนะ ตี้ตุ๊ลุงอยู่นี่นะ ไปชมทัศนียภาพ หรือว่าไปผ่อทิวทัศน์ โอ้ งามนะ วัดพระธาตุดอยน้อยก็เริ่มนะ ตึงวันอะ เมื่อคืนก็มา เมื่อวันก็มาเนาะ แข่งขันเฮือตึงวันอะนะ วันตี้ 4 ถึง 8 เนาะ โดยจัดโดย อบต. ท่านว่าที่ร้อยตรีสุรพงษ์ กาบวัง นายกองค์การบริหารส่วนตำบลดอยหล่อ พร้อมกับทีมงาน ปี้น้องตังหลายปิ๊งเด้อเนาะ องค์การบริหารส่วนตำบลน้ำดิบ ปอหลวงมงคล หรือว่าท่านนายกมงคล หมื่นอภัยนะ แล้วก็ท่านเลขานะฮะ ทองจันทร์ หานขว้าง มาตึงวันนะ เออ ย้ำแล้วเด้อโด้ งาน เนี่ยนะ วัดป่าแดดเน่อ กฐินวันตี้ 6 ก็วันพูกนะ วัดป่าแดด ต๋ำบลแม่แลงนี่กั๋นเนาะ บ้านปี้หนานกองคำเขาเนี่ยนะ ป้อจ๋ารย์ เปิ้นจะมีตอดกฐินวันพูกนี่เน่อ วันติ๊ดเนาะ แล้วก็วัดดอนหลง วัดของอันแม่น้อยกาดนัดเขานี่ก็วันตี้ 8 ปู้นเน่อ เดือนยี่ปิงปอดี แล้วก็วัดตุ่นโจกฝายแป้นนี่ตั้งธรรมหลวงวันตี้ 8 เน่อ อันนี้แม่น้อยฝากประกาศมานะ วันตี้ 5 นี่ประกาศไปแล้วกั๋นเนาะ ประกาศไปแล้ว วันตี้ต่อไป เดี๋ยวก่อนเน่อ ศรัทธา สับสนไปหมดเลยอะ ก็งานบุญหลายตี้หลายตางเนาะ ศรัทธาญาติโยมตังหลาย แล้วไปว่าก็นัก แล้วก็วันนี้ก็หลายนะ วันนี้เสาร์ห้าตวยอะ ถ้าว่ามันขาดตกบกพร่องอันนึ่งอันใดไปก็สุมาตวยเน่อ กับครูบาอาจ๋ารย์ อันเตอก็เอี้ยตุ๊ลุงมาขี้หลงขี้ลืมคนเฒ่าได้ เฮ้ย คนเฒ่า ประกาศออกรายก๋านไปแล้ว จบรายก๋านแล้วก็ หังผมยังประกาศสักกำ โอ้ แต๊ก็ลืมแต๊ลืมว่าหอยนะ สุมาเน่อ วันพูกก่อนเน่ออะ วันพูกออกอ่ะ วันพูกบ่ได้แล้ว วันพัดหน้าเหมือนกั๋น คนเฒ่าได้ หลงๆ ลืมๆ เนาะ ก็หลัง 36 นี่ว่าขี้ลืมจั้น ประกาศอันนี้ตักตังไลน์กั๋นเน่อ ศรัทธาเปิ้นก็ตักมาตังไลน์ ศรัทธาในพระสัทธรรมนะ ก็ตักมา แล้วก็กลุ่มเทพารักษ์ เปื้อนพ้องน้องปี้ ว.2 ว.8 ตวย แล้วก็วัดมณฑาทิพย์ตวยเนาะ คุณแม่กันดา ศรีเนตร ฟังจากหางดงชัดเจน แม่พันธาวันนะ จากป่าไม้แดงดอยสะเก็ด แม่นีก็ฟังอยู่ นิกรชัยน้อยนะฮะ หนองล่อง 1 จากอันปู๊น หนองล่องเนาะ ชมรมสกาย 77 ตวยเน่อ 60 ผู้ใหญ่นะ แม่อุ้ยน้องตวยเน่อ ฟังอยู่ แม่หลวงสายฝน จันทร์กุลนะ จากหนองผาขาว ฟังอยู่เน่อเจ้า แม่พลอยไพลิน อันนี้เปิ้นอยู่ปู๊น แม่พลอยมณีนะ สุมาเน่อ เปิ้นอยู่บ้านป่าห่าปู๊นนะ ตำบลเมืองจีปู๊นนะ แม่หลวงสุมา ลังกาพิน ก็บ้านเดียวกั๋น อยู่บ้านป่าห่า ตำบลเมืองจีนะ แล้วก็แม่ครูเพลินพิศ ทิพย์พฤกษ์ จากบ้านแป้น ตำบลเมืองจี ตำบลบ้านแป้นกั๋นเนาะ ตำบลบ้านแป้น อันนี้ดอยน้อยพัฒนาจากหนองหานสันทราย ยายน้อมฟังอยู่ ป้อหลวงมงคล มูลชีพนะ จากหนองเงือกนะ ไหว้สาตุ๊ปีครับ ฟังตลอดเน่อครับ โอ้ย กิ๋นข้าวลำแถมแล้ว ตุ๊ปี ตุ๊ปี แล้วก็ตังโบก้างก็ฟังอยู่นะ แม่ครูทองคำ ที่วงคำนะ วันตี้ 8 เดือนยี่ปิง เสาหินเปิ้นจะมีตั้งธรรมหลวงตวย 13 กั๋น เสาหินเน่อ เสาหิน เสาหิน ศรีบัวบานปู๊นนา วัดของหลวงพ่อบุญส่ง โสภณจิตโต อาจารย์เอกพล ชุตินทโร เปิ้นจะตั้งธรรมหลวงวันตี้ 8 เน่อ วันตี้ 8 ก็เดือนยี่ปิงปอดีนะ กาตุ๊ลุงส่งนี่ก็เหมาไปสามผูก พวกกาเสียงเปิ้นดีนะ โอ้ ปี๋นี้เปิ้นยิ้มแย้มแจ่มใสนะ โอ้ย เป๋นดีคอย สักวันก่อนก็ไปแอ่วหา มาว่านะ กูมานะเนาะ แล้วก็มีเพิ่มเติม ยงยุทธ มณีวรรณนะฮะ นมัสการครับ ตุ๊ลุงฟังอยู่จากลำปาง โอ้ ขอบคุณเน่อ พระมหาสมชาติ ชาตปัญโญ เปิ้นโทรมาตั้งแต่ 4 โมงอะ บึดมาฮับกำเน่อ ผมมีรถนะ ต้านมหา เอาต้านมหาว่าเน่อ จะไปกี่โมงก็เอาเปิ้นว่าเน่อ ผมก็ตกปัดราษฎรถ่า แล้วจะจ้วยเติมน้ำมันสักหน้อยกั๋นเนาะ สัก 100 แม่ชีกันธนี สายยะเน่อ ฟังอยู่เน่อ จากเวียงป่าเป้า วันนี้จะไปไหนตุ๊ จะไปปู๊น วัดหนองเหง อาจารย์พระครูวรธรรมนาถเน่อ วันนี้เปิ้นมีงานเน่อ ศรัทธาเน่อ วันพูกก็เป๋นงานสืบจะต๋าหลวงตวย แล้วก็ตอดกฐินตวยวันพูกนะ ทำบุญแฮปปี้เบิร์ธเดย์วัย 60 ปี๋นะ ขึ้นแตนเป๋น สว ละ ได้กิ๋นเงินเดือนละ ปี้น้อยยุพิน หอมมาลาเนี่ย อันนี้เปิ้นอยู่แม่โยกเน่อ แม่โยกก็หน้าศาลากลางนี่นะ แม่แดงอำพรจากแตนดอกไม้ โดยจอมตอง เจ้าอธิการวิชา สุจินโน ตุ๊ปีชาไหว้สานะครับเน่อ เปิ้นเป๋นเจ้าคณะตำบลโมงน้อย เจ้าอาวาสวัดป่าตาด เอิ้นไปตัง เจริญปอนไปตังอาจารย์สุทัศน์ ป้อครูเฮาเนาะ สุทัศน์ กันทวังนะ เปิ้นเป๋นป้อจ๋ารย์มัคนายก เป๋นครูแล้วไป ปอมาเป๋นจ๋ารย์แถมจ้วยเปิ้นเนาะ จ้วยตังวัดตังวา แม่สุทัศน์ ดีมูล จากแสนพรหมทุ่งปี๊นะ อันนี้ก็ตักเข้ามาตังไลน์เนาะ ศรัทธาญาติโยมตังหลาย ก็หลายหลายท่านตี้เปิ้นโทรบ่ได้ เปิ้นก็บอกว่าโทรบ่ได้ ขอตุ๊ลุงตักตังไลน์กำเต๊อะ อี้นะ ก็ตักไปเนาะ ตี้เปิ้นฟังแล้วเปิ้นโทรมานั้นจัดหลายเนาะ ศรัทธาเนาะ โทรนักกำแล้วแหละ เอาไปตังใดจะปะปะนะ โอ้ ตุ๊ฟังอยู่เนาะ อี่ป้อมโทรบ่ได้นะ ฟังบ่ได้นะ อี้นะ แม้แต่ครูบาอาจ๋ารย์ก็ฟังกั๋นหลายนะ ครูบาอาจ๋ารย์ก็ปุ้น วัดบ้านเลิน ไหว้สาบารมีธรรมครูบาบุญธรรมเต๊อะเนาะ บ้านเลินทรายทอง เปิ้นว่าฟังตุ๊ตึงวันนะ ไอ้เนาะ เจริญปอน เจ้า ไหว้สาเจ้า ป้าน้อยกัดนัด วันนี้จะมาเฉลยปัญหานะเจ้าเนาะ เจ้า ถามไปว่าคุณสมบัติของอุบาสกอุบาสิกา มันมีอยู่ห้าข้อ หนึ่ง ประกอบด้วยศรัทธา สอง มีศีลบริสุทธิ์ สาม บ่เจื้อถือ แตกตื่นขาว เจื้อกรรมนะเจ้า ตื่นขาวก็คืออย่างกบเผือก เหยียนเผือก หรือก็ไม้หยังตี้มันมีสองยอดสองดอกหยังไปขูดไว้นี่ก็คือเปิ้นฮ้องว่ามงคลตื่นขาวนะเจ้าเนาะ สี่ บ่แสวงหาเขตบุญนอกพุทธศาสนา ห้า บำเพ็ญบุญต๋ามแนวตางของพุทธศาสนานะเจ้า นี่คือคุณสมบัติของอุบาสกอุบาสิกานะเจ้า แล้วก็จุดธูป ตี้เฮาถามว่าจุดธูปจุดเทียน หนึ่ง ถ้าจุดเทียนนี่ พระธรรมวินัย เนี่ยนะ ปู๋จาพระธรรมกับพระวินัยนะเจ้า พระวินัยก็คือข้อปฏิบัติเนาะ พระธรรมก็คือกำสั่งสอนของพระพุทธเจ้า แล้วก็จุดเทียนสามดอก จุดธูปสามดอก คือบูชาคุณพระปัญญาธิคุณ เป๋นผู้ประกอบโดยพระปัญญาอันยิ่งในการพ้นจากทุกข์ สอง พระบริสุทธิคุณ เป๋นผู้มีความบริสุทธิ์ ปราศจากเวรใดๆ สาม พระมหากรุณาคุณ เป๋นผู้มีความกรุณาอย่างยิ่งในการชี้ตางพ้นทุกข์นะเจ้า วันนี้ยายจะถามว่า ยามน้อยกิ๋นได้ ยามใหญ่เป๋นเฮือน อายุ 2 เดือน สูงเกินป้อแม่นะเจ้า กำยองวันละกำ วันนี้กำว่าเป๋งลึ่งนะเจ้า ภาษาไทยแปลว่าว่าง หรือว่าโล่งนะเจ้า ไหว้สาเจ้า เจริญปอน โอ้ เจริญปอน ครับ ไหว้สาตุ๊ลุง ป้อบุญตัน ป่าไร่ ฟังนี่นะท่านเด้อ ตอนนี้มาเบอร์ 2 เลยเนาะ ครับ นี่ยังแขวนน้อย สามยอด สามยอด ยังเอาอย่างก่อน กฐินก็แล้วไปแล้วเนาะ กฐินก็แล้วไปแล้ว ปูนไปเป๋นลายเป๋นลายลุงเอ้ย เออ ดีแล้ว โอ้ ปูน ใจไปแล้ว ปูนไปเป๋นลายเป๋นลาย กำลังใจ๋ตุ๊ลุงเน้อ ขอบคุณป้อเน้อ ป้อบุญตันเน้อ ครับ สาธุ ไหว้สา สาธุ ป้อบุญตันป่าไร่อยู่เจดีย์สามยอดนั่นหลายปี๋นี่มันได้ เจริญปอน ไหว้สาเจ้า ตุ๊ลุง แม่ แม่อุ้ยอิน เจ้า ละเน้อ เจ้า อุ้ยอิน อันนี้ก็แม่สาบสะเมิงเนาะ นอนตึงบ่หลับตุ๊ลุง ฟังตลอด ฟังแต่ตี 3 มาละ แม่สาบสะเมิง เป๋นก๋ำลังใจ๋ตุ๊ลุงนะ ยินดีเน้อเจ้า สาธุ สาธุ 0899556506 เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง แม่ศรีทร หนองบัว ชัยปราการเนาะ หนองบัว เจ้า หนาวแล้วเจ้าตุ๊ลุงเจ้า เออ เจ้านี่สิยินมานี่เฮา เออ เจ้า เจ้านี่สิยินมา เย็นแล้ว เย็นขนาดเลยเนี่ย แต่เมืองฝางซ้ำหนาว โอ้ ชัดเจนดีเนาะ เจ้า โอ้ อากาศดีเนาะ เจ้านี่ชัดเจนดีเจ้า โอ้ ดีละ ดีละ ยินดีหลายๆ เด้อ ขอบคุณหลายๆ เจ้า ไหว้สาเจ้า ชัยปราการมาละ เมืองฝางยังมาเด้อเนาะ อ่ะ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว ศิลาพร สิทธิ อ่ะ แม่ฮ้องละปูนเน้อ โอ้ วันนี้ก็มีบุญแหมวันนึ่งอะ เหมือนได้ยกวัดมาตี้บ้าน โอ้ ได้ทำบุญตักบาตรโตยตุ๊ลุงเน้อ เจ้า เออ โอ้ วันนี้ก็เป๋นวันตี้ได้ ได้ยินเสียงน้ำเสียงธรรมจากตุ๊ลุงเน่อเจ้า เอา ขอบคุณหลายๆ เน่อแม่เน่อ แม่สุขแก้ว เจ้า ศรีลาภรณ์ ฟังกั๋นหลายเน่อตุ๊ลุง เปิ้นบ่โทรกั๋นบ่ได้ เจ้า สาธุ ฟังกั๋นนักตี้สุดเลยอะเจ้า ขอบคุณครับ ฟังกู้ตุ๊นกู้องค์นะกั๋นเนาะ เจ้า สาธุ เจ้า ฟังกู้ตุ๊นกู้องค์นะเจ้า เถิงเมื่อเจ๊าเมื่อแลงนะเจ้าเน่อ โอ้ เข้ามาใหม่ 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 สายเจ้า หลุดไป 0899556506 เจริญปอน โอ้ ดังกอยเน่อ อยู่ในอ้อมปู้นเนี่ย อยู่ตางใดแม่ ฮะ อยู่ขุนแปะเอ๊ะ เออ บ้านแปะจอมตองนี่กะ เออ บ้านแปะจอมตองอะเนาะ อาจ๋ารย์นิกรเนาะ เออ ต้านพระครูสุจิตปัญญารัตน์ รองเจ้าคณะอำเภอจอมตองอะเนาะ ฮะ โทรมาตานเปิ้นน่ะ โทรมาตานเปิ้นน่ะ เออ ปอจ่ายกั๋นเนี่ย ปอออกกะ วันนี้นี่ เออ วันนี้ตานละ เปิ้นนานหยังเนี่ย เปิ้นนานหยัง อ๋อ วันนี้ตานละกะ โอ้ เสียงเบาไปเนี่ย ตุ๊ลุงบ่ใค่ฮู้นะ บ้านแปะเนาะ บ้าน แปะ ศพแปะจ้ะ เออ ศพแปะ ศพแปะ เออ ก็ดังมาพอแล้วเนาะ จ้ะ ศพแปะ ศพแปะ เดี๋ยวไปศพแปะเนาะ ศพแปะจอมตอง จ้ะ เออ แม่เนาะ เจ้า อันนี้แม่กะ ฟังมาเสียงไก๋ ขอบคุณหลายๆ เน่อแม่เน่อ จ้ะ เออ นะ เฒ่าก่ำลังลุกก็อยู่ในผ้าห่มปูมันก็นี่ เสียงอยู่ในอ้อม อ้าว เจริญปอน ไหว้สาเจ้า ตุ๊ลุง ฟังอยู่เน่อ ฟังแต่ตี 3 อะ ไหว้สาตุ๊ลุงตวยแล้วเน่อ แม่น้อยอุตุดีเนาะ เจ้า ฟังบุญญาวาสนะตุ๊ลุง เออ บ้านไร่ บ้านไร่นาน้อย เจ้า เจ้า ฟังจากบุญญาวาสเนาะ ขอบคุณแม่หลายๆ เน่อ แม่น้อยเน่อ เจ้า สาธุ เจ้า แม่น้อยนี่ สาธุ เจ้า แม่น้อยนี่เป๋นตั๋วแทนปี้น้องลำปางเน่อ ลำปางตี้มาสายเนี่ย เปิ้นฟังจากบุญญาวาสเน่อ เจริญปอน นมัสก๋านเจ้าตุ๊ลุง ยายพร ยายพร ร้องวัวแดง ฟังเจ้าแล้วเนาะ เจ้า ร้องวัวแดง ว่าจะโทรหาแม่น้อยสบายดีอะ เออ ดีแล้วกะ ดีแล้ว เปิ้นออกมาแล้วเหรอ เปิ้นอยู่บ้านแล้วเหรอ เปิ้นเนี่ย มาอยู่บ้านหลานแล้ว เออ อยู่บ้านหลานน่ะ เออ เปิ้นสบายแล้ว โทรไปหาเปิ้นกะเด้อ ยินดีหลายๆ เน่อ ยายพรเน่อ เดี๋ยว เดี๋ยวก็ฟังกั๋นต่อๆ ไปแถม เดือนกุมภาครับ ปอยหลวงเนี่ย เออ ดีแล้ว กุมภาไปปอยหลวงอ่ะ แต่ไปอันรวมทำบุญวัดร่องวัวแดงเน่อ ร่องวัวแดงก็วัดหลวงพ่อเจ้าคณะอำเภอสันกำแพงเนาะ ตุ๊ลุงเกยไปแหละ เกยไปฉันเพลน่ะ ไปประชุมสัญจรของคณะสงฆ์นะ ไปคราวนั้นนี่ ไหว้สาเจ้าตุ๊ลุง โอ้ เจริญปอน วิสาวรักษ์เจ้า เออ นี่ชัยปราการเนาะ เจ้า ฟังตุ๊ลุงอยู่นะเจ้า อ๋อ ป่าอุดมเจ้าตุ๊ลุง เออ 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 หนาวแล้วนะเจ้า ชัยปราการ เออ นั่นกะ เดี๋ยวนี้ตอนนี้ก็สิเย็นแล้ว เจ้า เจ้า ไหว้สาเจ้าตุ๊ลุง โอ้ ขอบคุณหลายๆ เน่อ เจ้า สาธุ สาธุ ชัยปราการมาสองสายละ ฝางก็ยังมาเตอนะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่ไข่แก้วอะ เจ้า โอ้ เออ ได้ไหว้สาเน่อ ข่าวสารงานเนี่ยมันหนักจะหนักกว่า โอ้ แล้ว กันแล้ววันพูกวันฮือนี่ก็มีแล้วนะแม่เน่อ ว่าห่างเรื่องอ่ะ มันวันเดือนยี่ปิงเนี่ยแม่นเหรอ เจ้า ว่าวันปีจะไปวัดโบสถ์ก็เปิ้นนี่กะ เปิ้นตั้งกฐินกะ ตี้ไหนก่อ วันติดเนาะ อ๋อ ก็มากิ๋นมาตานกั๋นเน่อ เจ้า เจ้า ว่าจะไปตาน ไปกิ๋นไปตานกับเปิ้น ไปวันนั้นล่ะ รถมาแอ่ว ผ่อมันแข็งเฮ้อก่อนนะเน่อ พี่นาตาน้ำปิงเนี่ย ฝายน้ำปิงกว้างขวาง อ้าว ฟังอยู่เน่อ ก๋ำลังใจ๋เลย เจ้า ขอบคุณเน่อ เจ้า สาธุ โดยเฉพาะวันตี้ 8 นะ ก๋างวันก็แข่งกองหลวงด้วยเน่อ แข่งกองหลวงด้วย แข่งวาวหุมกวันด้วย เมื่อคืนก็ผ่อมวยมันๆ ฮะ ศิลปะแม่ไม้มวยไทย มวยไทย มรดกไทย มรดกโลก อ้าว เจริญปอน กราบนมัสการครับ น่าจะเป็นโปรโมเตอร์จัดมวยด้วยนะ เออ ก็นักมวยเก่า ไปมาก็เนี่ย นักมวยเก่า ไปมาก็ง่าย จอดรถก็ง่าย ไปมาก็สะดวกต้องตี้วัดพระธาตุดอยน้อยเนาะ หลวงพ่อมา วันนี้หอมบุญตกรอบอะ ลุงหมดประกาศนะผม แต่ว่าลืมประกาศแล้วเนอะ แต่เอาใหม่ เอาใหม่ เอาเร็วๆ วันเดียวเลย บ่เป๋นหยัง บ่เป๋นหยัง มันพูดละ วัดสันเหมิง วันนั้นตั้ง ลุงครับ วันนั้นตั้งใจ๋ไปอยากหาแม่น้อยอะ โอ้ ปิดบ้านหมด เอารถไปจะเหมาะไว้ไปเยี่ยมแม่น้อยบ้านได้เนาะ จะได้ไปเช็คร่างกาย ไปเช็คกระดูกกระเดี่ยวของแม่น้อยอยู่บ้าน เปิ้นไปผ่าตัดจ้ะ แล้วเปิ้นพักตี้บ้านลูกเปิ้นปู้น ถูกแล้วนะ อ๋อ นั่นละ ไปผ่าตัดนี่แม่น ผมก็บ่ฮู้เนาะ มีขัน มีตูน มีข้าว มีของหยังไว้ตี้หัว เออ บ้านปีเดียว เปิ้นไปพักบ้านลูก โทรหาแม่น้อย โทรหาปกติ มันเป๋นแล้วละ ถ้าอย่างใดก็ เดี๋ยวก๋านเรื่องงานก็ไปหาแม่น้อยครับ เออ อ่ะ วันนี้เป๋นอย่างนั้นเหรอ เออ วันนี้วันดาเนาะ วันพูกวัน วันนี้วันดา พูกตานกฐิน คนประกาศเตี้ยงกลางโซ่ละ วันนี้ก็จัดตี้นั่ง อาสนะพระสงฆ์ อาจ๋ารย์สมเพชรมานอนเนี่ยก้า โอ้ อาจ๋ารย์สมเพชรงานยุ่ง งานเยอะ วันนี้ผมไปที่โรงงานแก ผมอยู่นั่นเนี่ย วัดพระไพบ่อทอง ขึ้นวัดดอยจอมแจ้ง มาวัดบ้านเกาะ เปิ้นหิมบ้านแม่แสง จันแสงครับผม อาจ๋ารย์สมเพชรก็งานยุ่งงานนักอะนะ งานเทศน์งานฮ้องงานสัญจรไปหั้นไปนี่ โอ้ ทุกปี้ทุกทาง อาจ๋ารย์สมเพชรฮับภาระหนักฮ้องในเถิดตรงนี้นะ ตุ๊ลุงถ้าเอาแล้วเดี๋ยวนี้เป๋นก็ห่างลึ่งก็ฮ้องมาเนาะ อันเรื่องงานบุญงานกุศลนะตุ๊ลุงเนาะ เออ แม่นน่ะ แม่นน่ะ ห่างลึ่งเลยเนาะ เดี๋ยวก่อนจะไปเอาหา กราบไหว้สานะครับ วันนี้ตกรอบไม่เป็นไร ไหว้สา โอกาสต่อไปขอประกาศ ประกาศเดี๋ยวนี้เหรอ ประกาศเดี๋ยวนี้ เจ้าตุ๊กก็ซ้ำแน่นใจ๋กะ สาธุ สาธุ มันก็ตกหลุมไม่พองเอ๊ะ สำเตือนนะ ดีกะเปิ้นมาท่วง แต่ย่ำแต๊นออกรายการเด้อ หลายท่านนะ เด้อ ตุ๊ลุงก็ลืม เจริญปอน กราบนมัสการครับ เออ กู้ภัยอะ ไอ้สุทัศน์อะ ครับผม อ๋อ ขอบคุณหลายๆ เด้อ ไอ้สุทัศน์เด้อ ว่าเครื่องเสียงเปิ้นดังขนาดอะ ครับ แต่ว่าผมว่าตุ๊ลุงจะนั่งตี้ผม เอ๊ะ แต่ว่า ก็ป้อหลวงขึ้นกวักไปหันเย็บๆ นั่งรถป้อหลวงอะ เก่ารถป้อหลวงก็บ่เป๋นหยังอะ คือนางกะเนาะ ครับ ครับ กู้ภัย วันนี้ไปวัดหนองเหงครับ เออ วันนี้ไปหนองเหงเนี่ย เอาเครื่องมาเหรอ มากะ บ่แน่ใจ๋ครับ บ่แน่ใจ๋ครับ โอ้ ตำบลสันติสุขเหมือนกั๋นเหรอเนาะ ครับ วันนั้น วันนี้เปิ้นก็ ครูบาอาจ๋ารย์ก็ไปกั๋นหลาย ผู้ก็สืบชะตา แล้วก็พวกนี้ เปิ้นจะตอดกฐินตวยกะ วันนี้มีกฐินตกปุยครับ มันติดตกปุยนะครับ โอ้ แต่กะ ปวดตัวกฐินพระราชทานกั๋นเนี่ย มีตี้เดียวนะ อำเภอดอยหล่อเนี่ยนะ ครับ ตี้วัดคันธวาสทุ่งปุย ก็ตุ๊ลุงก็เสียดายแหละ แต่ว่าต้องมากระจายกั๋นจ้วยอะ มาตางหนองเหงพอกะ อั้นกะครับ บุกก็ไปขึ้นขุนแปะเอกอะ พุทธศรีคีรีอะเนาะ ครับ โอ้ ขอบคุณไอ้สุทัศน์หลายๆ เนอะ ครับผม โอ้ สาธุ กู้ภัย 55 ไอ้สุทัศน์นี่เปิ้นเป๋น อปพล ตวยนะ เครื่องเสียงเปิ้นดังเนอะ เจริญปอน นมัสการเจ้า ฟังอยู่นะเจ้า แม่สุขแก้ว เจ้า ศรีโพธารามเนาะ เจ้า ฟังอยู่เจ้า ฟังเจ้าแล้วเนาะ สารภี เจ้า เออ แม่เปิดละไว้ตั้งแต่คืนละ โอ้ เปิดละไว้แล้วเนาะ ได้ฟัง เป๋นนาฬิกาปลุกมาในตั๋ว เจ้า ดีละ ดีละ ขอบคุณแม่นักๆ เด้อ เจ้า สาธุ สองสุขแก้วเนาะ ศรีลาภรณ์ก็มาแล้ว ศรีโพธาราม สารภีเนาะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง อ่าน สร้างเลงมาแล้ว แม่บุญศรี เจ้า ได้ยินตุ๊ลุงกล่าวสารงานบุญ โอ้ย แม่ม่วนอกม่วนใจ๋ โหตุ๊ลุง เออ เออ ถึงแม่ไปบ่เถิง แม่ก็ขออนุโมทนาบุญเน้อตุ๊ลุงเน้อ เออ ก็อ้าก่ะ เออ โอ้ ม่วนแต๊ๆ ตุ๊ลุง โอ้ ก็เฮาไปหมดนี่ โอ้ เนาะ ตึงว่า แม่นน่ะ แม่นน่ะ ม่วน ม่วนทึดๆ เหมือนเปิ้นว่าเปิ้นหุมสวรรค์น่ะ ตุ๊ลุง คนเฒ่าคนแก่ เปิ้นว่าน่ะ แม่บุญศรี ก๋านตี้ประกาศนี่ก็คือเป๋นก๋านกระตุ้นก๋านทำบุญ ปี้น้องบ้านเฮาไปอยู่บ้านเมืองฝางก็มีอะเนาะ เป๋นก๋านกระตุ้น เจ้า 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 เถิงอย่างใดแม่ก็ตึงฟังอยู่นะ เออ หลายสายนะ เออ กดก็บ่ติด กดก็บ่ติด ติดแล้ว ติดแล้ว เจ้า อนุโมทนาเน้อ ไหว้สาเจ้า โอ้ ยินดีเน้อเจ้า สาธุ สาธุ แม่บุญศรีสร้างเลงตุ่นผึ่งเน้อ ศรัทธาเน้อ นี่ก็ตั๋วแทนปี้น้องตุ่นผึ่ง ลูกเปิ้นเป๋น สท. ด้วยนะ เจริญปอน ไหว้สา โอ้โห ไหว้สาครับ ตุ๊ปีมาละนะ ต้านพระอาจ๋ารย์สมเพชร ปัญญาโน ตี 2 ตี 3 บ่ตึงบ่หลับ จงสหาแหละ เออ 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 หลับนอน เป๋นขบวนเขาว่าอยู่แหละครับแหละ ก็อย่างนั้น แม่สุทัศน์ว่านะกะ ขวัญใจ๋คนเฒ่า ตื่นเจ๊า แม่น ฮ้องเปิ้นลุก วันนี้ไปดอยแดงก่อนนะครับ เออ แต่กะเนาะ ผมบ่ได้ไปหรอก อ๋อ ผม ปอดุลเขาเนาะ ปอดุลอะ ครับ ปอดุลแต่ว่ามาตั้งสืบชะตาตี้อ้ายแม่คือนี่หว่า อ๋อ เออ เออ ครับ เออ ลำบากกั๋นนะ สบายดีเนาะครับเนาะ เออ ต๋ามอัตภาพกั๋นละปีครับ โอ้ แล้ว แล้ว สวดดีๆ กั๋นเนาะ เออ นั่นกะ แล้วกั๋นแล้วงานดีๆ ก่อน อย่างหลวงพ่อมานิตว่าน่ะ แล้วสวดแล้วทำดีๆ ให้ใจ๋สบายแล้วครับ อ๋อ มันแบบแม่อันเมนเดินยี่ปิงก็สบายละ ครับ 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 นั่นแหละ สอบแล้วมั้งครับ 4 วันนั่นแหละ เออ สอบ สอบนะ ทำตีทำแล้ว โอ้ ครับเอกครับ เออ นั่นกะ โอ้ ครับเอกครับ ไหว้สานะครับ โอ้ ก็เจิงหากั๋นอยู่ครับ โอ้ ขอบคุณ ฟังตลอดนะครับ ครับ ฟังอยู่ ไหว้สาบารมีธรรมนะจ๊ะนะครับเด้อ ครับ สาธุ ด้วยความเคารพนะครับ ครับผม อาจ๋ารย์สมเพชรเน้อ นี่นะ เปิ้นอยู่วัดบ้านไร่ป่าไผ่บ่อทองเน้อ นะ ขอบคุณเน้อตี้โทรมานะครับเน้อ เจริญปอน เจ้า เจ้าตุ๊ลุง แม่สุทัศน์ ดีมูลเนาะ ก็เจิงหาแม่บุญศรีก็บ่ได้ปะกั๋นเมื่อนะ งานบุญเนาะ เออ วันนั้นเปิ้นก็มาแล้ว แม่บุญศรีอะ ตี้วัดอัน เรา วัดอันดุงฤๅษี ม่อนฤๅษีอะ อันมันคนหลายอะ นะ ตุ๊ลุงเขาบอกว่าปิ๊กเจ๊าเนาะ แม่นน่ะ แม่นน่ะ ไปบ้านสมุทรสมุทรก็ปิ๊กเลยอะ เอา ขอบคุณนะแม่เน้อ โอ้ เวลาตุ๊ลุงหมดเสี้ยงปอดีนะ เอาครับ เอา โอ้ แม่เพ็ญ แม่เพ็ญ แม่เพ็ญสุดท้าย เอาเลย แม่เพ็ญว่าไปเลย ไหว้สาเจ้า แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าได้แสงไฟ สว่างใจ๋ได้แสงธรรมเจ้า ชัดเจนตุ๊ลุงเจ้า ตุ๊ลุงเด้อ เดินทางปลอดภัยตุ๊ลุง โอ้ ขอบคุณเน้อ ไหว้สาเจ้า สาธุ สายตี้มาขอสุมาด้วยเน้อ ผู้ก็โทรมาใหม่เนาะ โอ้ ขอบคุณหลายๆ เน้อ 17 สาย ดังต่อไปในยายน้อยกาดนัดเน้อ บ้านดอนหลง ป้อบุญตันป่าไร่สามยอด แม่อุ้ยอิน แม่สาบสะเมิง แม่ศรีทรหนองบัว ชัยปราการ แม่สุแก้วศรีลาภรณ์ แล้วก็ปี้น้องบ้านแพะ บ้านศพแปะเน้อ เปิ้นโทรมาเป๋นครั้งแรก แม่น้อยอุดุดีบ้านไร่นาน้อยจากปู๊นลำปางเน้อ ยายพรร้องวัวแดงสันก๋ำแปงเจียงใหม่ โยมแม่สวรักษ์ ชัยปราการ แม่ไข่แก้ววงคำ บวกกอห้าเน้อ หลวงพ่อมานิษฐาวโร สำนักสงฆ์ฮอมบุญ วันพูกเน้อ ตอดกฐินเปิ้นนะ วันตี้ 6 ตกงานไปหน่อยเจ้า เออ ตกอัน ตกข่าวไปหน่อย สุมาเน้อ อ้ายสุทัศน์กู้ภัย 55 เน้อ แล้วก็แม่สุแก้วศรีโพธารามสารภี แล้วก็แม่บุญศรีสร้างเล็ง ปี้น้องตุ่นผึ้งเน้อ แม่ แล้วก็พระอาจ๋ารย์สมเพชรปัญญาโน ไหว้สานะครับเน้อ แม่สุทัศน์ดีมูล สุดท้ายแม่เพ็ญขาวเตี้ย คนสู้ชีวิต 17 สาย ขอบคุณกู้เสียงกู้สายเน้อ ตุ๊ลุงก่อนนำรายการจากลาศรัทธาไปก่อนเน้อ ศรัทธาเน้อ ก็เดี๋ยวก็พบปะกับอาจ๋ารย์ต้านพระมหานิคม เปิ้นจะได้มาอู้มาจ๋า วันนี้วันเสาร์เนาะ เสาร์ห้าโตย เอ้า โชคดีมีชัยเน้อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง